บ่มีโตขัน ยายเฒ่าเพิ่นมี เพิ่นผัวตายแล้วล่ะ เพิ่นเลี้ยงไก่บ่มีโตขัน โบราณเพิ่นว่า โตเถิกก็บ่ขัน โตแม่ก็บ่ขัน มันเปลี่ยนไปจั่งใด จั่งเป็นจั่งซั้นเนาะอีแม่ เอา ในการแสดงพระธรรมเทศนามื้อนี้ เทศน์ธรรมาสน์เรียงกันไล่ซ้าย บ่ได้ให้ยากแก่ญาติแก่โยม ในเทศน์การแสดงธรรมมื้อนี้ พวกลูกพวกหลานในชาวคณะเทศน์บ้านสองคองของพวกเฮา ติดต่อการงานช่องยูทูบก็คือช่องของเพิ่นและอีแม่อาตมาภาพก็ในทีมงานเดียวกันเนาะแม่เนาะ ขอขอบคุณขอบคุณอาจารย์พระครูจิตติพัฒนสาร ที่ได้ให้มาร่วมการร่วมงานที่เมตตามาให้ สำหรับอาตมาภาพก็สิเป็นผู้ปัญญาน้อยถอยปัญญาลง ก็สิขอสมมุติสมัญญาจันทานุมัติให้พระอาจารย์ทั้งสององค์เลย ขอเอาองค์สุดๆ ก่อนเนาะแม่เนาะ เพื่อสะดวก ว่าใดมีอะไรบอกกันหน่อย เพื่อสะดวกในการด้านการมอง ขอเอาสุด ซ้ายมือสุด ซ้ายมือสุดก็คือพระอาจารย์มหาชินกร โอภาโส อันนี้เป็นฉายา เป็นฉายา เป็นชื่อพระของเพิ่นเนาะแม่เนาะ พระอาจารย์มหาชินกร สนิทประโค เพิ่นอยู่วัดโพธิ์ชัยบ้านเดือ ตำบลหมากแข้ง อำเภอเมือง จังหวัดอุดรธานี เป็นนักเทศน์ดังทั้งพุ้นอุดรธานีเนาะแม่เนาะ มื้อนี้เทศน์เรื่องย่าเลี้ยงไก่ ยายเลี้ยงไก่บ่มีโตขัน ให้เพิ่นเป็นหน้าที่ลูกสาวหล้า ชื่อว่ามัลลิกา มัลลิกาลูกสาวหล้าของคุณแม่จันทิมา เด้อ อาจารย์มหาขะน้อย เป็นลูกสาวหล้า บัดนี้ เพิ่นเป็นนางเอกเด้อแม่ใหญ่ เพราะว่าเพิ่นเป็นผู้งาม ให้เพิ่นเปลี่ยนหน้าที่ลูกสาวหล้า โอ้ ตรงกลางของอาตมาภาพ ตรงกลางใกล้ๆ ของยุทธ ซ้ายมืออาตมาภาพอยู่ตรงกลางเฮานี่แหละ อีแม่เป็นเจ้าเฮือนเจ้าซาน เป็นฮ่มโพธิ์ฮ่มไทรของพ่อของแม่ของญาติพี่น้องของพวกเฮาเนาะแม่เนาะ คือพระอาจารย์พระครูจิตติพัฒนสาร บ้านสองคองของพวกเฮานี่ล่ะ ขอได้เมตตาได้ให้มาร่วมแสดงธรรมนำกันมื้อนี้ ให้เพิ่นเป็นหน้าที่ของนายโสรตะ เป็นลูกชายใหญ่ ลูกชายใหญ่เนาะแม่เนาะ ลูกชายใหญ่ชื่อว่าโสรตะ ชื่อเป็นจั่งซี้แหละแม่ใหญ่ คนทางอินเดียบ่ค่อยมีชื่ออันคือเฮาดอก เรื่องนี้มันเป็นธรรมบท คือมาแต่ อ่านมาแต่ทางพุ้นเนาะแม่เนาะ เอานี่ นิทานพื้นบ้าน นิทานธรรมบท ตัวอาตมาภาพ เจ้าหัวล้านจันทร์ประจวบ นอนนาบุญ อยู่วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม เด้อ พระอาจารย์ประจวบ นอนนาบุญ นอนนาบุญเด้อ อยู่ในเฟซกะ อ.ประจวบ นอนนาบุญ อยู่ในช่องยูทูบกะ อ.ประจวบ นอนนาบุญ อันเก่ากันภาษาไทยแหละ มีบ่มีเวียกบ่มีงานกดจิ้มเบิ่งเนาะแม่เนาะ บัดนี้กะอาตมาภาพสิแสดงหน้าที่เป็นแม่ เป็นแม่ใหญ่เฒ่า แม่ใหญ่เฒ่า ชื่อว่าจันทิมา อันผัวตายแล้วล่ะยาย ผัวตายแล้ว เลี้ยงลูกอยู่สองคนตั๊ว ลูกข่อยใหญ่เป็นบ่าวเป็นโพไปแล้ว บ่ทันได้ลูกได้เต้า ได้ลูกได้ผัวดอก โอ้โห ลูกข่อยก็ได้ เอาตีฆ้องให้จักบาทเนาะอีแม่บัด เทพเจ้าเหล่าเทพาเพิ่นสิได้มาอนุโมทนานำกันเนาะแม่เนาะ ขอเรียนเชิญฟังเรื่อง โยมทั้งกาย โยมทั้งหลายอย่าพากันมิดมีปริศนาเรื่องนี้ มาวางกลางดอกกาวก่อน แม่ใหญ่เอ๋ย ถ้าหากพวกเฮาทำดีแล้ว สิบ่เกิดเดือดร้อน สิฮู้ปอนของความจริง หญิงก็ได้ ชายก็ดี โปรดรับฟังแล้วจำไว้ นิทานไก่จัดเป็นไก่เห็นทันตา เว้ากันง่ายๆ เห็นมาหลายมากแล้ว หรืออยากเว้าสู่ฟัง พวกลูกหลานคณะเทศน์ จึงได้เอามาเป็นที่ตั้งเนื้อเรื่องบ่เคืองขัด ถือว่าเป็นของวัดพุทธองค์เพิ่นจัดไว้ ย่าเลี้ยงไก่บ่มีโตขัน เฮ็ดจั่งใดน้อสิหวนฮู้ หรือแม่นบ่มีตัวผู้ที่ง้อยค้อนจักเทื่อ หรือแม่นมีแต่ตัวเมียจึงได้ขันบ่ได้ นิทานเขาเพิ่นว่ามา บัดนี้ก็สิจับโยกย้ายเข้าสู่ในนิทานคุณโยมเอ๋ย สิได้หันมาจา ต่อคุณโยมเฉลยเว้า ก็มีกาละครั้งนั้น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาตาปิตุอุปัฏฐานัง เอตัมมังคละมุตตะมันติ ยายเอ๋ย ตนข้อยนี้ ผัวได้ตายไปแล้ว มีลูกสองคนเป็นที่เพิ่ง ปีนี้อายุกะเฒ่ามาแล้ว แฮงอ่อนกำลังลด ข้อยละเบิดปัญญาสิหาเลี้ยงลูกน้อย โอ้ย คันเฒ่านั้นอยู่นำกะไคแน่ยายเอ๋ย แต่ว่าข้อยแฮ่งบ่มีหัวหลัก ฮ่มโพธิ์ข้อยไปแล้ว เดี๋ยวนี้เหลือแต่ฮ่มไฮ พอจักสิฮ้างมื้อใด ข้อยกะพอให้ลูกได้จ้องได้ดึง แต่ว่ากะไคแน่ ลูกข้อยมันบอกง่าย คันแม่นลูกบอกยาก โอ้ย จะแม่นข้อยสิบ่ฮู้จักสิปากพรรณนาแท้ยายเอ๋ย เบิดความสิปากสิเว้าพุ้นละ เอา เว้ากะคือเว้า กะสิจ่มจักบาทก่อนแม่ใหญ่ บัดนี้ หาลูกหาเต้ามันบอกว่าให้ฟังความ กะสิบอกลูกบอกเต้าซั่นตั๊ว ลูกหล่าเอ๋ย ทั้งสองคนอยู่ไสน้อ น้อหล่า หยับเข้ามาจักคราวแน่ ก่อนแม่มีแนวสิจาปากเว้า สองเจ้ามันอยู่ไส โสรตะมัลลิกาลูกของแม่ หยับเข้ามาใกล้ๆ แม่มีแนวสิบอกเว้า สองหล่าให้ด่วนมา คำเอ๋ย มานี่จักคราวแน่ ธัมมิกทานวโรกาสต่อแต่นี้ไป อาตมาภาพได้รับแล้วซึ่งยาจนกรรมคำสมมติสมัญญาฉันทานุมัติ จากพระคุณเจ้าธรรมาสน์โน้น ซึ่งมีนามปรากฏในยศบวรพุทธศาสนาว่า ท่านพระอาจารย์ประจวบ หน่อนามบุญ ท่านได้มาสมมุติอาตมาภาพรับตำแหน่งแสดงหน้าที่ของนายโสรตะ ซึ่งเป็นลูกชายคนโตของแม่จันทิมา บัดนี้หน้าที่นั้นได้วนวกตกมาถึงตัวอาตมาภาพแล้ว จะจัดสำนวนทวนบุพประโยคของตนสืบต่อไปดังมีเนื้อในใจความว่า เป็นจั่งใดแม่ เจ้ามาเห็นบ้านสองคอนแล้วเจ้าเป็นจั่งใด โอ้ย โดนๆ มายามกันเทื่อหนึ่ง แม่เห็นแล้วแม่ก็ตกตะลึงอยู่ล่ะหล่าเอ้ย ตกตะลึงอยู่ติแม่ ตกตะลึงอยู่ เพราะว่าฝนดี ฝนดี แม่น พี่น้องก็มีแต่ผู้หน้างาม ๆ แม่นบ่แม่ เป็นตาได้สมภารบ่แม่ มื้อนี้แม่ เป็น บ่เป็นจั่งใดแม่ เอาถุงปุ๋ยมาสองสามถุงพุ้นตั๊ว แม่นบ่ โอ้ยเนาะ แม่จักไป เจ้ามาเห็นมื้อวานนี่แม่ ฝนตกแฮงๆ เด้แม่ โอ้ มื้อนี้มันบ่ทันได้ตกซื่อๆ เด้มื้อนี้แม่ นี่ เออ อย่าให้มันตกเถาะ ยังว่ามื้อนี้ล่ะ บาไว้แล้วแม่ บ่ให้ตกมื้อนี้แม่ บ่ให้ตกเนาะ แม่มีแนวสิจา สิเว้า สิสั่ง สิสอนลูกคำเอ๋ย โสรตะมัลลิกา ลูกชายหล่า ลูกสาวแม่ก็คือกัน เป็นจั่งใดเนาะ ลุงทั้งห้า อาจทั้งสาม หน้าที่ของลูกผู้ชาย เจ้าพอจำได้จื่อใบ้บ่ แม่อยากปากอยากเว้า มัลลิกาเด้ลูกหล่า เฮือนสามน้ำที่กุศลสตรี จะต้องมีเฮือนสามน้ำสี่ พวกเจ้าทั้งสองคนนี่พอสิฮู้ได้บ่ จำได้บ่ ที่แม่บอกแม่กล่าวแม่สอน คันจำบ่ได้ ของลูกนี่ก็สิพอจื่อพอจำได้ดอกแม่เอ้ย แต่ว่าของน้องสาวหล่ามัลลิกา แต่ว่านางสิว่าจั่งใด นางบ่ปากบ่อายอยู่นั่นแม่ บัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมติสมัญญาฉันทานุมัติ ให้รับซึ่งหน้าที่ของนางสาวมัลลิกา บัดนี้หน้าที่นั้นก็มาถึงแล้ว เพื่อไม่ให้เป็นการเสียเวลา อาตมาภาพจะจับเอาสำเนาเข้าสำนวน ทวนบุพประโยคของตนเองสืบต่อไป ซึ่งมีใจความว่า สาธิตาปณะ ฝ่ายว่ามัลลิกาผู้บุตรสาว เมื่อได้ฟังมารดากล่าวกับพี่ชายว่า ให้รู้จักการวางตัว ในครอบครัวจะอยู่เย็นเป็นสุข และนางก็เห็นด้วยกับมารดา มัลลิกาก็ทราบดีว่า เรือนสามน้ำสี่นั้นควรจะทำอย่างไร จึงได้ออกเอ่ยเผยวจีออกไปว่า อีแม่เอ้ย ว่าจั่งใดล่ะค ำ คำแม่เคยสอนไว้ลูกบ่ลืมจักเทื่อ ลูกยังจำจื่อได้เอามาใช้อยู่ประจำต่อแม่ โอ้ ยังจำยังจื่อได้อยู่ดอกว่าติ จำได้จื่อได้อยู่ดอกแม่เอ้ย เออ คันจำจื่อได้จื่อได้จั่งซั้นล่ะก็ดีละคำเอ้ย ก่อนแม่สิถามสิทวนพวกเจ้าทั้งสองคน ทั้งอ้ายทั้งน้องมื้อนี้ แม่มีแนวอยากปากอยากสั่งอยากสอนพวกเจ้าแหน่จักเล็กจักน้อยซั่นดอกคำเอ้ย โอ้ แม่มีแนวอยากปากอยากเว้าอยากสอนลูกสอนเต้าทั้งสองผู้สองคน จั่งซั่น มีลูกชายกับลูกสาว อยากสั่งอยากสอนเจ้า มีเรื่องอิหยังคับอกคับใจ ก็ลองเว้าให้ลูกชายกับลูกสาวฟังโลดแม่ จั่งซั่นล่ะแม่เอ้ย คือจั่งน้องหล่าว่านั่นล่ะ คือจั่งอีหล่าเจ้าว่านั่นล่ะแม่ เว้ามาโลดแม่ คันจั่งซั่นก็ฟังแม่เว้าแม่ว่าเด้อคำเด้อ เออ ว่าโลดแม่ นิมนต์ คันได้พอ 20 บาทนี่ล่ะแม่ เอา มันหังสิค่อยไปค่อยมานะ น้ำก็ค่อยไหลดอกลูก บัดนี้ เจริญพร คุณโยมท่าน มีที่จานทุกๆ ท่าน พวกกายโยมทุกท่าน ผู้ฟังข้านั้นเอ่ยก่อน เกิดเป็นคนแล้วจะต้องรู้จักบาปหรือบุญดอกโยมเอ้ย รู้จักคุณความดีกันที่ควรกระทำไป เฮาข้าวไทยทั้งไทย อย่าหลับไหล เฝ้าตื่น ให้พากันลุกขึ้นมาฟูฟื้นศาสนา อย่าประพฤติกันหยาบช้ากันว่าวีไปหลายทาง ให้เห็นจังให้เห็นแล้ว จิตบอดของข้าว เฮาเคยถือพุทธเจ้านั้นเป็นเงาลายเส้น ให้อยู่เย็นบ่เดือดร้อน พร่ำข้าเจ้าเพิ่นสั่งสอน องค์พระพุทธเจ้าเพิ่นบรรลุทิญาณ โปรดคนในสงสารตลอดบุญเมืองฟ้า เพราะว่าเป็นศรัทธาหรือว่าเป็นครูเขาสอนเฮาหมดทั้งโลก เพื่อจะให้หำฮู้ดีบ้างกะซ่าง อันพระธรรมว่าดีคือประทีปดวงใสอุปามา ไฟกะลอดนีออนผู้ใสเมาไฟกลัวต้นเขากัดในทั้งบ่ไหวหวั่น ยอมบรรลุอรหันต์ตัดกิเลสขาดสิ้นบ่มาของ แม่นบ่วงนานนั้นลันเด้อ กะโยม น้อมเดิม ในตอนนี้เกษียณมาเข้าจับสำเนาเข้าท่องเรื่องประเดี๋ยวก่อนต่อสอน ให้โยมเจ้าแม่นลาฟังนะ ขอแค่เลยเคยอ้าง เปิดกระจ่างกันคำก่อน เจริญพรสวัสดีหมู่กะโยมทั้งคาย บุญฉันหลายจังได้มาเจอหน้า เมื่อหลายทียัง แจกโยม คือจั่งเว้าเจริญมั่นถิ่นสถาน มาหลายต่างบ้าน ถือกินญาติกันในท้อง มาความงานถือเป็นบุญ ขอบพระคุณที่หนุนกินพอ สุขสบายดีบ่ คงสบายไปทุกสามน้อยแม่ใหญ่ มาฟังเทศน์มาฟังธรรมมื้อนี้ เจริญมั่นหมื่นวาสา ฉันประจวบนอนาบุญ ขอกล่าวแจ้งในเหตุแห่งปริศนา และโยมเนื้อเปิดตำรามาขาด กันแต่งก่อนนอสอนสี แต่บางทีก็ขัดข้องทำนองก่อนก็บ่เรียน มันสมองโกเขียน บางทีหดหูปู ปัญญาตื้อคิดบ่ทอง ขออภัยเด้อพี่น้อง ถือเป็นเรื่องธรรมดา เทศน์นิทานปริศนา ให้อ่านตองไปตามเรื่อง เพียงแต่ฝูงคนเฒ่า บ่ทันเอากันเว้าว่า อย่าเลี้ยงไก่นั่นนา อย่าเลี้ยงไก่ตัวนั้นนา โอ้ย ตัวขันจันแม่นบ่ หรือว่าไก่กันแม่น โอ้ม จึงมิดมีบ่มีขันนะโยมน้อม มันน่ะเป็นปัญหามาตั้งแต่เดิมดากุน บัดนี้หมุนมาเก่า ในนิทานตามของเรื่อง ยังมีไงยาเฒ่าผัวตายแล้วตั้งแต่นั้น อยู่ปนกันกับเฮือนบ้าน เส้นยากยิ่งอนาถานะโยมน้อ พร้อมบุตรีบุตรา พร้อมบุตราบุตรี ได้พร่ำเพียรดอกแพงไว้ ผัวตายไปแต่ลูกชายยังน้อย พ้อยกะสันกันสวัสด โอ้ย ผัวตายไปลูกก็เป็นกำพร้า กำอ้อยซ้ำพ่อบอกนี้ จันทร์ขีดม้ามอุกเต็มที่ ผัวตายนี้ น้ำตาพังบ่มีหยุด ได้หลั่งลงนอเต็มเบ้า พออยากเศร้านอกินข้าว ตายนำกันคือสิสวงแง คันสิตายยายเอ้ยก็เป็นห่วง คันสิตายก็เป็นห่วง ลูกสองคนกูน้อยๆ สิขอข้าวดอกเกินกิน ข้ามแปลงมา ลูกกะทำดันดันดิน ให้เอวหาบิดา จันทีมานะอกอังโอลาน้ำตาย้อย มีแต่อ้อยอ้อยเบาบุตตา แกล้วกะความอ้อม ทั้งตัวลูกน้อยบ่นานสาพอสิมา ก็ไปพาพันไห้แต่เช้าแท้แม่ โอ้ย คิดฮอดความเก่าความหลัง คิดฮอด แม่น พ่อเจ้าสะดอกคำเอ้ย โอ้ย เนาะ เจ้าก็ได้เนาะแม่ โอ้ย พ่อกองเฮาขึ้นไปค้าขายกันดอกหลา บ่ทันตาวขึ้นกลับ พากัน นอนหลับสาคำเพียง โอ้ย อย่างหมู่แมวกุ้งเป่า ลูกหลับไปเอ็ดนางเลยสาว คิดเขาหลังแม่กว่าอยู่ เคยได้เป็นผู้เว้าแกล้งเศร้าได้ซื่นใจ พอเฒ่า เจ้ามาปาไผไว้กลางป่า กลางไคแก่หมู่กา อยู่ตามวันเวลาบ่ต่างขึ้นคงแน่ เฒ่าเอ้ย เสือไก่ดงนกไก่ถ้ำยังมีวันได้คงตา บัดว่าเจ้าจะค่อยไปจ่อย บอกนำแลง นอนหลับไปนางเลยเว้า พอเฒ่าเอ้ย เจ้าคือสิกินหมากไม้ มันเกือกอยู่กลางดงเนาะเฒ่าเนาะ ฝนตกลองห้วยหำ แค้นสุธากะเลยจืน เจ้าสิไปยืนไห้ ไปยืนซนคนใดบ่ฮู้ ข่าวหนาวดบ ออกพรรษาหนาวจ้อยจ้อย มีแค่ตุ่มพอไก่นี้บอดน้อม ยามเมื่อน้ำหมอกย้อย เที่ยวห่มนาเป็นเฮือน เอาหมู่แสงเดือนดาว เป็นหมู่แสงกระบองไต ลูกกับเมียเสียนอะไรนำเจ้า บ่มีเบากันเบยสวง แม่นนอนความนอนหงาย มันก็ได้ตั้งแต่ห่วง ลูกกับเมียคิดหมดแล้ว มันแสนเศร้า อยู่สู่ปัน โสรัตตาเอ้ย เฮ็ดจั่งใดน้อจั่งสิถูกต้องตามความนี้ที่เป็นชาย ความต้องปริศนาธรรมที่แม่สอนเฮาให้ฮ้อนฮู้ จำได้บ่ล่ะ อันแม่เคยบอกเคยเว้าเคยสั่งเคยสอน แม่ก็คิดฮอดพ่อเจ้า แม่ก็ฮ่ำก็ฮีก็ฮ้อนตามภาษาผู้เฒ่าไปสั่นล่ะคำเอ้ย โอ้ เจ้าคิดฮอดอีพ่อ เจ้าเลยฮ่ำฮีฮ้อน เจ้าเลยฮ้อง เจ้าเลยไห้ซั่นติแม่ โอ้ย บางมื้อแม่ละเอามือไฟน้ำตาอยู่ในผ้าห่มพุ้นเด้อล่ะ แม่บ่อยากปากอยากเว้า โอ้ย เจ้าก็ได้เนาะแม่เอ้ย ฟังเด้อแม่ ผมสิเว้าสู่ฟังดอกแม่ เอาเว้าสู่ฟังดูล่ะ จำได้บ่ ครับผม บ่ได้เทศน์จักเทื่อได้แม่หน้าที่นี่ ปกติก็เป็นนางเอกพุ้นติ ม่วนบ่ม่วนก็อดสมอดสาฟังเอาเด้อแม่เด้อ ฟังเอานิทาน เสียงดีก็ฟังสององค์เพิ่นพุ้นล่ะแม่ บัดนี้ดา ใบเบิกฟ้ามหาฤกษ์สิทธิชัย อรุณไขดอกแสงสีได้ฤกษ์ดีละวันนี้นะ เวลาดีฉันเพ็ญแล้วได้เตรียมตนได้ตั้งทานะ โยมศรัทธากะพร้อมแล้วกะเตรียมตั้งทารับฟังนะ จั่งว่าเริ่มแรกตั้งกะไหว้ก่อดอกยอมกุนดา ตาเหลียวดูคันคาย สิใสหลายบ่ดีแบ่ง นะมันแพงคันคายหน่อย ย้านผิดความ ย้านแต่ออกไขว่บ่เรือละ คันติดเปืองติดเตียน แถมสมภารอยู่เรื่อยๆ โอ้ยแนวนั้นจั่งแม่นคุณ ขอโทษเด้อแม่ตัว อย่าว่าขวาวไข่ทำ บาดหมอลำมาแสดง โพดว่าแพงดอกขายอ่อน เขียนมาขอเลย ทั้งยาดองแป้งกระป๋อง ทั้งยาปลาซอง ทั้งสบู่กระป๋องนั้น กะทั้งจำว่าเป็น ขายออแพงค่าจ้างคืนละ 7-8 หมื่นบ่ตีแพง พระแสดงธรรมาบาทค่าขายใส่ 700 ละ เมื่อวานนี้ยากูน้อยไปเที่ยวแล แถวเก้าก้อยขาย 700 ที่เพิ่นใส่ เหมารถไปกะ 700 เลยหมด จ้อยนั้นบ่เหลือละ หากโยมนั้นบ่เชื่อ เหลือบ่เชื่อกะถามดูใจ ถามยากู ผู้เพิ่นมานำกันเบิ่งเป็นหยังไม่ใหญ่โตน คันไปมนต์งานนา อย่าตีแพงเด้อพ่อใหญ่ คันภาวา 7,000 ได้โยมได้ขึ้นใส่ ได้จาก 25,000 รับรองนา ต้องที่ดีนะ โยมศรัทธาในมื้อนี้ละ โยมศรัทธาในมื้อนี้ ก่อนสิแต่งขายธรรม จะไม่ดีเด้อไกลฉัน 11,700 คันยังตีว่ามันน้อย กะแถมมาโลดพ่อใหญ่ ใส่ให้พอจังว่าไว้ ย่านขายอ่อน ข้อยบ่ข้างดอกนาง สาธาโยม โอ้ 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 โอ้ย นอน นอน เกือบใจขาดวันนี้แม่ บ้านเนนนะ ฉันสิไขประตูทาง กระแสธรรมอลัมคา เป็นทำนองเทศนา หาโสตามารับไว้ สิไขทางบ่อนที่ธรรมนะ อันว่าน้ำบ่อนี้มันหากแม่นแม่น้ำบ่อใหญ่ลึกยาวไกลนะ แต่มันใสเย็นลึกยิ่งกว่าโขงของพู้นนะ โยมผู้หมุนปิดการ น้ำของฉันคงไหลลอง แม่น้ำชี แม่น้ำพองนะ โยมยังสามารถกันปิดไว้เป็นเกลื่อนแข็งว่าเด่นนอนนะ น้ำพระธรรมบ่มีฝนบ่มีแล้ง อย่าแหน่งในกายนี้ ฟังให้ดีเด้อโยม จังสิสมกะใจเจ้านะ เอามโนตัง ฝางลากลงให้แข็งแกร่งพลังกาย ที่แข็งแรง โยมยังแกร่งมาดการไว้ ต่อตานานให้ลังลง จั่งว่าน้ำธรรมาบ่แม่นไหลงดกอง คือน้ำแม่ขี้มูลนะ เปรียบคือบุญบ่ลำเอียง กะซึ่งตรงบ่งูโค้งนะ ไผผู้ใจประสงค์ตั้ง กะสมหวังบ่แปรเปลี่ยนละ บุญไหลวนไหลเวียน เลี้ยงน้ำใจพวกหมู่เจ้า ให้เย็นฉ่ำอยู่ปอเศร้านะ น้ำเลี้ยงพระสามองค์ จันสิเว้าในน้ำในลือไก่นะ เลี้ยงพระสามองค์ จันสิเว้านั้นไหลพาตามดวงกินละ โยมผู้ฟังก็ควรคิดนี่อันต้องไปตามเรื่องนะ เอาทายคักๆ จั่งว่าเสียงเพิ่นหวานสู่สา โอซาโอซาเดิมนะ เดี๋ยวก็สิให้ดอก บ้านเจ้าของอย่าเฝ้าเอานำบ้านอื่นเพิ่น บ้านเจ้าของได้แน่นอนละ บ่หนีดอกมื้อนี้ ส่วนตัวหลานนั่นคือเสียงน้ำสาง บางทีจางบางทีโกละ โยมกินแล้วปุ้นท้อง พออดกั้นผ่อนกายนะ เอาล้างหน้าก็ได้ หรือสิอาบหรือสองละ หรือสิมีคุณหลายประโยชน์ดีที่พอใช้ อุปมาคืออันนี้ นำคดีออกมาอ่าน กล่าวตระกูลจันทาน สองพี่น้องเป็นกำพร้า บิดาตายจากแล้ว เหลือแก้วแต่แม่คิงนะ จั่งว่าเดี๋ยวนี้สองกำพร้ากำลังใหญ่ไว้คะน้องนะ รู้จักของคุณโอพ่อแม่โตดอกสอนเทียนนะ แต่ว่าที่ของท่านมารดาผมประลมกล่าวนะ ว่าอยากรู้เรื่องแล้วประเพณีเฒ่า ประเพณีเฒ่าคุณท่านพุทธองค์นะ คุณแม่เอ๋ย อันว่าลงทั้งห้ามนะ ทั้งสามเจ้าไป ขอบพระคุณลูกทราบซึ่งแม่ทวนขอดอกฮีตของนะ ลงถ้าได้แก่ญาติพี่น้องให้ต้องนั่งฟังกระแสนะ ได้แก่สินครบตัวอันสีใสเหลี่ยมก็ของงามนะ ส่วนว่าที่สามนั้นเป็นหนทางอันยิ่งใหญ่ พระเพิ่นสอนบอกไว้เฮารู้ลูกผู้ชายนะ ต้องมีธรรมะประจำใจ เข้มแข็งดอกเหนียวแน่น เป็นตัวแทนครอบครัวได้ เป็นใจจริงบ่แปรแหนละ ช่วยหนีดีให้เขายิ่งกว่าเพิ่นมา อันคุณพื้นดินไทยหัวหญ้าทำนาเอากาวานะ เป็นพ่อค้าหรือหมู่ราชการนะ ต้องอาศัยเพื่อจังสิพอเลี้ยงได้ครอบครัวเงินนะ ถ้าทำดีแล้วทุกข์บ่เกื้อกความ มีอาชีพกระทำกิน เต็มพื้นดินแหลมทอง ปวดว่ามันนั้นยังกวง อาชีพคนทั้งปวง มีตั้งหลายด้าน ด้านการงานกินอย่างอย่าง แล้วแต่ไผสิเลือกเฮ็ด แล้วแต่ไผสิเลือกเว้น ตามสร้างตั้งแต่ใจ ขอแต่ว่าให้ใคร่ได้ถือฮีตคองขนาด คือคำสอนสิยืนตรงและนอนล่วง คงได้ยินแล้วเนาะท่าน จันทิมาผู้เป็นแม่ แก่ฟังบ่อนถูกต้อง มารดาข้อย ให้จื่อเอานั่นแหละนางเด้อ สานะธรรมโย คุณแม่เอ๋ย ลุงทั้งห้าก็ได้เกียรติศีลห้า มีปานะขึ้นก่อน เป็นข้อเป็นคำก่อน ฮอดศีลห้าที่มีนามว่าสุรา ส่วนอาทั้งสามนั้น อาที่หนึ่งคืออาหาร อาที่สองคืออาศัย ยกตัวอย่างก็คือบ้านเป็นที่พึ่งพาอาศัยได้ส้นอยู่ อาที่สามคืออาชีพของพวกหมู่ทุกคนจั่งได้ทำสร้างแต่งกินจั่งซั้นล่ะครับคุณแม่ โอ้ จื่อได้อยู่เว้ย แล้วอีหล่าเด้ มาริกาจื่อได้บ่ลูก อ้ายเขาจื่อได้อยู่ดี โอ้ หมายความว่าของอ้ายโสรัตตานั้นเพิ่นก็ได้บอกได้กล่าว เพิ่นก็ได้บอกกับคุณแม่แล้วว่าลุงทั้งห้าอาทั้งสาม แม่น บัดนี้ของลูกสาวหล่านี่เฮือนสามน้ำสี่ว่าติแม่ แม่น หน้าที่ของลูกผู้หญิงเฮือนสามน้ำสี่ จื่อได้บ่ จำได้บ่ จื่อได้บ่ จำได้บ่ แม่น แม่เอ๋ย จื่อบ่ได้จำบ่ได้จั่งใด ยามกลางเว็นเจ้าก็สอนข้อย ยามเที่ยงเจ้าก็สอนข้อย ยามแลงเจ้าก็สอนข้อย มื้อคืนเนี่ยข้อยฝันว่าเจ้าไปเข้าความฝันสอนข้อยพุ้นตั๊วแม่ ว้าย คือบ่ถามเลขเด้ล่ะ บ่แม่นวิญญาณเจ้าออกจากร่างแล้วติแม่ อะบ่ หมายความว่าอยากให้ลูกสาวหล่านี่บอก แม่น กะสิว่าจื่อได้ จื่อได้ซื่อ จื่อแต่ปากฝากแต่ความเว้าซื่อๆ บ่เว้าสู่ฟัง แม่ก็บ่เชื่อเด้ โอ้ แม่บ่เชื่ออกเชื่อใจ บ่ ให้เว้าเป็นเสียงยาวๆ คืออ้ายโสว่าติแม่ จั่งซั้นล่ะเนาะ มันจั่งสิแม่นแนว ถ้าจั่งซั้นล่ะก็ตั้งอกตั้งใจฟังเด้อแม่เด้อ ทวนความจำตั๊วลูกหล่ะ ของกินบ่กินมะนาว ของเก่าบ่เล่าบ่ลืม บัดนี้ นี่นะ จั่งว่านะ ในตอนนี้จั่งว่าขอเตือนตั้งแต่นะ แสดงธรรมเป็นประทีปนะ ใส่ห้องนะ พ้นประจำให้ว่าซื่นเสง ภายนอกมืดแล้ว แจ้งบนขอบจักรวาล ภายมีมารมามองมืดมัว กะเมากุมเดิน คือดังมีกะโคห่มพระจันทร์ทุ่งมืด จุ่มกุมคือกินแลนะ กะมาสุมจิตใจใส่หนอ จั่งได้อาศัยแก้วประทีปธรรมนะ องค์พระพุทธเลิศ ราชแจ้งส่องสอราชญาณ ไก่พวกมารหลายพันปี ฝากแต่คำพี่ไว้เดินนะ นิยมกันเดี๋ยวนี้เสียงใสดีพอฟังง่ายละ อาจารย์มีตั้งหลายฝ่ายนะ ฝากคำก่อนเป็นกุมก่อน จนสะท้อนทั่วอีสานแดน เจ้าหัวล้านอาจารย์มหาชินกร บ่แม่นคนเก่งกล้าเหลือซ่า นอเสียงฮ้อง เทศน์ทำนองสอรา อันบ่ม่วนดีพอฟังได้ ไปเทศน์ไสกะคนย้องแดน ฮือฮานอเสียงซา บัดฮามาดอกฮอดแล้ว บ่สมชื่อนะ ว่าซาไก่นั่นละนา นะยายโย โอ้ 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 อันแดงนะ จังว่าในตอนนี้นะ หันโสตามาฟังเรื่องแดน สำนวนก่อนดอกออกเอวนะ มีแต่เสียงล้วนล้วนแข้งไข่กาบ่มีนะ ธรรมดาเทศน์นี้บ่มีดอกดนตรีนะ ไผเสียงดีกะพอไค ญาติโยมกะฟังได้นะ เสียงบ่ใสคือโตข่อย คอยฟังไปอันโจโลนะ คอกะตันเสียงกะฟ้าจา เว้าบ่ม่วนหูนะ เปิดนิทานไขกระทู้รู้กันบ่เปสนานะ อดสาฟังคงสิเห็นบ่อนปายนิทานย่อนะ เอากันนอนมาไขประตูบ้าน เสิร์ฟนิทานตำราแจ้งแถลงกล่าวนะ เรื่องนี้ยามกะยิ่งเยินพันหาว่าเต้าง่ายแดนะ ผู้เป็นน้องผู้เป็นอ้ายพ่อกับแม่ให้แลบ่นะ อดใจรอดอกฟังโลดบ่อน นิทานประสานเรื่องแดนะ เป็นแต่เพียงจาตานในนิทานเสียวสวานะ ยาเลี้ยงไก่ไว้นั่นโตขันหันหากบ่มีนะ เลี้ยงไก่หน่อแม่ตีจึงมิดมีบ่มีคันแดนะ ผู้ประพันธ์บุตรก่อนบอกกล่าวแปลกระแสเรื่องนะ เลี้ยงบุตรก่อนฮ้อนตามขันยา เลี้ยงไก่ดอกบ่ขันคือลูกนั่นเป็นตานายนะ หาผู้จับหาผู้บายนะ แม่หงายข้างขึ้นฟ้าหาผู้อื่นแม่บ่มีนะ ฟังเหตุผลในตอนนี้เป็นหน้าที่มันลิกานะ เป็นสาวมาพวมเต็มตึงตึงขนองทั้งสองเต้านะ เหลาคิงโกมผมไม้เหลี่ยมเทียมจันทร์เพ็ญขึ้น 14 นะ ให้มาเห็นเป็นสติเรียบร้อยงามล้วนทุกประการนะ พูดจาหวานบ่คืนสมอารมณ์ดีสีสง่านะ สมมารดาเลี้ยงแต่น้อย กำพร้อยซ้ำพอบ่มีนะ เอาในตอนนี้หันมาเว้าสามสี่มาเฉลยนะ เผยคำคงเอ่ยก่อนมาสอนเสียนะ อันเฮือนสามให้ฟังพี่น้ำสีบ่ไหลป่านะ ฮู้จักอ้าวฮู้จักอาตามสูงเสมอเบื้องแดนะ อันเฮือนสามกะว่านั้น หนึ่งเฮือนผมนางจำทีนะ ฮู้จักสาฮู้จักเวนะ เป็นระเบียบเรียบร้อย งามล้วนทุกประการ สอง ส่วนเฮือนนอนนั้นนางก็ได้ปัดกวาดดอกขัดสีนะ เป็นเสื่อนอนกะม่อนหมุน ทุกๆ วันนางเก็บเมี้ยนแดนะ สาม เฮือนครัวกะว่านั้น รู้จักปันรู้จักแบ่งนะ ถึงยามเช้ากะยามแลง แป้งอาหารพร่ำพร้อม ยอป้อนสู่เมียนางนะ ทุกสิ่งอย่างบ่ได้วาง น้ำสีบ่ไหลปานะ น้ำจิตใจบ่ไหลละเอื้อ อาลีเนาะใจกว้างแดนะ ซึ่งในส่วงขังเอาไว้ น้ำกินใส น้ำใสลำนะ น้ำเต้าปูนบ่เนมน้ำนะ บ่ให้ขืนขาดแห้ง แลงเศร้าบ่ละลายนะ คุณความดีนั้นละใส เล็งสาวาลือไกลนะ ไผได้ยินกะถามหาสาลือกะห่มทอนะ ฝูงพม่อนไก่ไก่ไหลมาห่มอยากดมกลิ่นละ หอมดอกไม้ในแผ่นดินแดนะ ถึงสิหอมอดเอากาย แล้วกะเล่าหายแดนะ ส่วนความหอมหน้าไทยเนื้อละไมกะคนดีนะ ถึงสิมีกะผู้ผ่าป่าดงมาขวางกันแดนะ ส่วนความหอมของเฮานั้นยังหอมไปได้ไกลกว่านะ หอมสดชื่นบ่มองมัว หอมขึ้นเหนือหอมล่องใต้หอมไปได้ว่าสุดทางนะ ยกเหตุผลขึ้นกล่าวอ้าง เรื่องหอมชอบของความดีนะ ฝูงนารีโปรดจดจำคำคืนอย่าคืนเดนะ พ้อกันที่ขอเศร้านี้ ปริศนาบ่ทันอ้างให้เปิดปองนะ ลองตามไปหากสิฮู้ บ่นั้นแน่นะ จังสิเห็นนั่นละนานะ ยายโย โอ้ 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 แดง นี่ละแม่เอ้ย เพิ่นก็ยังว่า นี่ละเป็นคำซี้อันเฮือนสามน้ำสี่ดอกแม่ หนึ่งน่ะก็คือเฮือนผม สองน่ะแม่นเฮือนนอน สามน่ะก็คือเฮือนครัว ส่วนน้ำสี่นั่นก็คือหนึ่งน้ำกิน สองน่ะน้ำใช้ สามน่ะแม่นน้ำเต้าปูน สี่น่ะก็คือน้ำจิตน้ำใจ ครบคือจังเจ้าสอนละถูกต้องบ่แม่ โอ้ คักคักคัก สมหัวใจของแม่แล้วลูกทั้งสองนับว่าเก่ง เก่งคักเก่งแน่ จำคำสอนของแม่ได้ แม่สดชื่นอยู่วางส่วง ถ้าพ่อเป็นตายไปแล้วก็ว่ามันสิปึกไปนำพ่อที่สันดอก โอ้ย มันเอาสมองไว้หยุด โอ้ย ไข้หยุด จำได้อยู่ดอกแม่ แม่หยังคือจังมาถามลูกถามเต้าแบบนี้ล่ะแม่ ลูกคำเอ้ย แม่ก็ถามเต้าส่วงไว้สลาม ถ้าแม่เฒ่าแม่แก่ไปแล้ว ก็อยากฝากผีฝากไข้ ย้านลูกย้านเต้าบ่ฮู้จักสูงจักต่ำ ย้านลูกย้านเต้าบ่ฮู้จักอันนั้นอันนี้ บ่ฮู้จักคำสอนของพ่อของแม่ ฮู้แล้วบ่เฮ็ดทำตามสันดอก ย้านคือลูกบ้านหลานเพิ่น คำเอ้ย โอ้ ย้านคือลูกบ้านหลานเพิ่น ย้านบ่เฮ็ดทำตามคำผู้เฒ่าเว้าโบราณโบราณเพิ่นว่า จังซั้น บัดนี้ลูกเต้าเว้าถูกต้องแล้ว เทิงอ้ายโสก็เว้าครบแล้ว ลูกสาวหล้าน่ะก็เว้าครบแล้ว ไปหาทำการทำงานซะหล้า เพื่ออนาคตข้างหน้า แม่จำ เจ้าจำคำสอนของแม่ไว้ดีและได้แล้ว แม่ก็สดชื่นอยู่วางส่วง ไปหล้าสองอ้ายน้อง ไปหาทำการทำงานตามหน้าที่ของพวกเจ้าซะเด้อคำเด้อ หลังจากนั้นนายสุรตะและนางมัลลิกาได้ตั้งหน้าทำความดีตามหน้าที่ของบุตรธิดา อยู่ต่อมามัลลิกาได้แต่งงานกับลูกชายของตระกูลเศรษฐี สุรตะก็เหมือนกัน ท่านเศรษฐีได้มาขอเอาไปเป็นลูกเขยเช่นเดียวกัน น้องสาวก่อนที่จะทั้งสองจากบ้านไปสู่ตระกูลเศรษฐีนั้น สุรตะจึงพูดกับมารดาของตนออกไปว่า แม่ แม่ครับ แม่ จ๋า แม่ซาวใส่น้ำฮ้อนอยู่ล่ะ เลยตอบซะ โอ้ เจ้ากินน้ำฮ้อนบ่แม่ ผู้เฒ่าก็จั่งซี้ล่ะเนาะ ว่าจั่งใดล่ะ จั่งซี้เด้แม่ มีอันใด คือว่าผมกับมัลลิกานี่ เป็นหยังล่ะครับ มีแนวสิเซอร์ไพรส์อีแม่ติ โอ้ คือว่าจั่งซี้ดอกแม่ เศรษฐีเพิ่นอยากได้หมู่ผมนี่เป็นลูกเขยลูกสะใภ้ซั้นดอก โอ้ บัดนี้สิเป็นหยังล่ะหั่น บาดลูกหล่า เพิ่นเอาจดหมายมา เจ้าบ่เห็นติแม่ เพิ่นเอาจดหมายมาอยู่นี่ แม่เห็นอยู่คำเอ้ย สุรตะลูกคนต้น มัลลิกาลูกหล่าแม่ สองเจ้าสองคนอยู่นี่ก็ลูกแม่เบิด หล่าเอ้ย คันผู้หนึ่งไปกับผู้หนึ่งอยู่ ซะเป็นหยัง สิบ่อยู่นำแม่ติ หรือสิพากันไปหาเที่ยวไส ก็เว้าเก่งๆ เขา ปันดาวขาวปันฝ้ายสู่แม่ฟังเบิ่งก็ดู คำแพงน้ำแห้งแอง จั่งซี้ดอกแม่เอ้ย อย่าตกใจเลย ตนเจ้าไปบ่โดนสิคืนมาเยี่ยมแม่ ว้าย บ่เชื่อคนง่ายๆ เด้เดี๋ยวนี้ เอาอีหลี เฮ้ย บ่ ถามเบิ่งผัวของลูกแล้ว คันเห็นพร้อมว่าสิเอาเจ้าไปอยู่นำซั้นเด้แม่ โอ้ย มันแม่นบ่เนาะ มันสิย้านผัว ผัวว่าจั่งใดก็เป็นจั่งซั้น คันว่าลูกผู้ชายก็คือกัน คันว่าไปอยู่ไสก็เชื่อแต่เมีย ย้านตั้งแต่เมียเขาบอกหยังเฮ็ดเบิด ย้านลืมเฒ่าซั้นดอกคำเอ้ย เฒ่าๆ จั่งซี้ ย้านเจ้าปล่อยตายถิ่มไว้ คือยังบักแฟงฮ้าง บักบวบฮ้างนี่หล่า อย่าสะไปอยู่จักคนซะเป็นหยัง เฮ็ดจั่งใดเจ้าจั่งสิเสียอกเสียใจลูกทั้งสองซั้นเด้แม่ พวกเจ้าสิไปอีหลีแท้ๆ คันสิไปแท้ๆ ให้คำมั่นสัญญาต่อหน้าแม่ดู เอา ให้คำมั่นสัญญาแบบใดเดี๋ยวนี้แม่ ให้คำมั่นสัญญาสาบทสาบานต่อหน้าแม่นี่ล่ะ ว่าพวกเจ้าสองคนสิบ่ไล่ลืมถิ่มคนเฒ่าจั่งอีแม่ สุขหรือทุกข์ อนาคตข้างหน้าสิบ่ลืมแท้ๆ สิบ่ลืมแท้ๆ แท้ๆ สิบ่ถิ่ม เว้าจั่งเว้าเดี๋ยวนี้ แสงสาบทสาบานพุ้นติแม่เดี๋ยวนี้ พุ้นแล้ว พุ้นแล้ว เว้าปากซื่อๆ บ่เอา ไม่ แต่งขันห้าพร้อมว่าติ พุ้นแล้ว ล่ะ อ้ายแต่งไว้แล้วพุ้น เห็นบ่ เจ้าว่าขัน 5 ขัน 8 ขัน 9 ขัน 12 พุ้นนี่ แต่งไว้แล้ว เอาจั่งซี้ซะ จั่งซี้ แม่สิบอกแนวหนึ่งเด้อคำ ว่า คันพวกเจ้าสองคน แม่อยากให้สาบทสาบานต่อหน้าแม่อยู่ดอก สัญญาต่อหน้าแม่อยู่ แต่ว่าคันพวกเจ้าคิดเบิ่งให้ดี ถ้าเฮ็ดบ่ได้คือจั่งคำเว้า อย่ามาสาบานเด้อหล่าเด้อ โอ้ย ข้อยบ่สาบานดอก ข้อยเฮ็ดบ่ได้ มันส่ำกันกับตัวพระพรหม ตัวเทพ ตัวเทวดา นี่คือเทวดาของลูก พระพรหมของลูก พระอรหันต์ของลูก ส่ำตัวเบื้องสูง เจ้าสิตกต่ำภายหน้านี่ล่ะ แม่นมันมาซ้ายามใดก็นัดใดนัดนั่น โอ้ หมายความว่าคันลูกผู้ใดสาบทสาบานกับพ่อกับแม่เนี่ย มันศักดิ์สิทธิ์ว่าติแม่ จั่งซั้น คันเฮ็ดบ่ได้อย่าว่า คันเฮ็ดได้ก็ว่าเลย โอ้ คันบ่มั่นอกมั่นใจละอย่าสาบาน จั่งซั้น คันมั่นอกมั่นใจว่าสิเฮ็ดได้ละให้สาบานโลดว่าติแม่ แม่น แม่ว่าจั่งซั้นล่ะคำ เอา ถ้าจั่งซั้นละไอ้โสให้เจ้าสาก่อนเด้อ เอา อีหล่าสิเป็นผู้บานติ ลูกหลานสาวหล่าสิบานซะเด้แม่ เอาซะ เจ้ามันคักเนาะอีหล่าเนาะ เจ้าก็ มันจั่งสิครบซะเด้ ผู้หนึ่งสา ผู้หนึ่งบานซะเด้แม่ เอาจั่งซี้แม่ ว่าจั่งใดครับ ฟังผมสิเว้าสู่ฟังซั้นดอก เจ้ากับอีหล่าคักหลายแม่ เจ้าว่าลูกสาวเจ้ามันเว้าเก่ง เอา ฟังเด้อแม่ ผมสิเว้าสู่ฟัง สาบทสาบานก็อยู่นำผมนี่ล่ะแม่ เอาเสียงไว้ใส่ ก็มาสาบานกับแม่สักคำบัดนี้ หมดเวลาใส่แล้ว ก็ผมสิเว้าสู่ฟังนั่นล่ะแม่ บัดนี้ดา โสระตัง โอสะวะ จีปองเรือสำเภา ยกเอาเข้าเป็นเนื้อตอน ยกเอาข้าของครูสอน ตอนมารดาเพิ่นได้เลี้ยงเปียงเข้าข้าน้ำนม เพิ่นเลี้ยงยากจนสิล้น หนักบ่จอมแม่นทนเอานะ เพิ่นเลี้ยงเฮาด้วยความรัก คอยถนอมสมตม บ่ ยามหนาวคุมแผ่เพิ่นผ่าน เพิ่นได้นาเพิ่นได้โฮม โอ้ย ยามหัวลมพัดต้อง หนาวสะบานว่าสันสาน เอาส่วนดีแม่บ่ให้เลี้ยงจนใหญ่มีสม เฮาสนุกบนความทุกข์ของแม่เฮากะพอแล้ว บัดนี้เด้อ สิไกลมันดาแก้ว ไปตะโกนเอ้ย ของเมียก่อน โอ้ย ลูกผู้ไปสิบ่เดือดร้อน ถึงท่านแม่เจ้าของ คุณแม่เอ้ย แม่บ่ต้องเดือดร้อนนะ พาพ่อนั้นกินเด้อแม่เด้อ โอ้ย สิ่งใดดีสิหามาตอบประแทนพระคุณแก้ว แนวใดดีเสียหาย แนวใดแม่สนใจ ลูกเต้าเสียทรง เอาให้มาใส่ทุกๆวัน บ่ให้แม่โศกกัน สิบันพรยังมีทรงนะ สิบรรเทาความทุกข์ของแม่ตนน้อหมดเกลี้ยงนะ เรื่องเป็นเรื่องบ่เป็นเสียว เป็นเพียงอีโปกานะ ความมุ่งมาหรือสาบาน ยกใส่หัวลูกไว้ตนเจ้าให้เสียคำนะ คำสัญญา ลูกบอกย้ำ ย้ำเว้านำ นำบ่ลืมหลงนะ สิยืนตรงบ่ยอมโกดต่อเม็ดงาน้องขายนะ บาดยามตายด้านดินนะ โอ้ย ดินถมหน้า ถ้าลูกผิดสัญญา กะแห้งให้ละแก้ม ถ้าลูกลืมคำแม่ ให้พบความเดือดร้อนไปหน้า อย่าจังลืมนะ โอ้ย ไปทางใดหมู่คนได้เอิ้นมา ลืมแม่เคยกินละ นมในตกต้มตกทาน ฝากอาบายฝากเพื่อนนะ คุณแม่ผมเอ้ย ลูกบ่เพื่อนหันกลางนะ ขอบูชายกขึ้นใส่ โอ้ย บูชาแม่จนสุดใจ ก็เลี้ยงแม่ตลอดแทน จนถึงเฒ่าก่อนสิตาย แม่คงโง่ตลอดกาล ลูกของแม่โปรดจดจำ สิเชื่อคำมารดา บ่เฟือนน้อคืนเดิมนะ เทื่อว่าคุณน้อบุญล้น บุญเหลือตนที่แม่แก่กล่าว ให้ลูกปลุกให้ลูกเตือนขึ้นมาจนว่าได้ว่าลูกมีดา โอ้ย ลูกบ่เว้ายืดเยื้อเสื้อลูกโลดเถิดขึ้นหัว แม่อย่ากลัวสิผิดหวัง ลูกบ่ลืมพระคุณแท้นะ ขอแม่ลงไว้ตรงนี้ กำสัญญาลูกออกจากแม่นะ ขอให้แก่ญาติพี่น้องติดตามเรื่องตอนนิทานนะ ไก่ตัวใดมันสิขันเก่งหรือเซาขันอัศจรรย์ ปากบ่มีสิขันนานะ ไก่ปริศนายังน้อย คอยฟังไปเอ้ย ไก่สิมอม โอ้ย บ่ทันโดนสิพบพ้อตอนใดนะ สดน้ำแกงนั่นละนางนะ สาธุ โอ้ นอน นอน จังใดล่ะพี่น้อง ม่วนแน่บ่ล่ะคุณตานะ เป็นจังใดล่ะคุณยายนะ ผู้ที่มาดอกฟังเรื่องนะ จังว่าในตอนนี้นะ มาลิกาผู้เป็นน้องพี่ เปิดปองนางเฉลยนะ เผยความจริงเปิดทางในกระจ่างขาวให้เห็นแจ้งนะ แปงหนทางวางกระทู้เปิดประตูเผยหน้าต่างนะ เว้าตามขอบเว้าตามวางยางนะ ตามทางที่ถูกต้องให้คนยองจังค่อยดีนะ เลี้ยงไปตามหน้าที่คือนับหนึ่งเรียงลำดับนะ นับแต่กกไปหาปลาย หนึ่งสองเป็นของเขาแด่นะ 9 ถึง 10 เป็นขอรอ ถึงเขาเจ้าเขาใส่นะ แม่เลี้ยงมาจนว่าใหญ่ คำว่าสัวอย่าใส่บังขังขอจังค่อยดีนะ คำนะโบราณเพิ่นกล่าวสิ ดีกับสัวมานำกันแด่นะ คือดังขันนี่กับบวยได้ซอยกันเนาะตามน้ำแด่นะ ซ้ำกับถ้วยผสมกันมันบ่เบื่อนะ เสื่อกับหมอนสาดพร้อม ยังเป็นคู่ว่าคู่เฮียงนะ อ้าวลูกต้องเพิ่งดอกแม่เลี้ยงตั้งแต่ก่อนเยาว์ประถมแด่นะ ลูกกินนมจนโซผอมนะ ค่ำคืนกะทนกันแด่นะ เมืองสวรรค์อยู่เคียงใกล้ พญาพรหมอยู่เคียงมอนะ นั่นคือสองดอกแม่พ่อนะ ถือเป็นพรหมเทพไทย ยังเฮาได้ว่าใหญ่มานะ อ้าว คนเฮาไต้ว่าลมฟ้า ต้องได้เพิ่งว่าพิงพางนะ เพิ่นเลี้ยงเฮาด้วยความรักบ่ปล่อยนะ ปายตกต้อยแด่นะ ซอยกันถูซอยกันคำแนมนำบ่ได้หลายนะ ฮักลูกจนเฮาตายนะ ลูกหญิงชายได้บ่ จึงยอมเรียกว่าผมนะ ส่งพวกเฮาว่าจนบ่มฮอนฟังถึงหลักชัย หมดทั้งกายหมดทั้งใจ มอบเป็นว่าเข็นมวลแด่นะ ส่วนว่ามาลิกาลาหญิงโสภาลูกหลาแม่นะ ขอสัญญาตั้งแต่นะ เริ่มนาทีออกจากบ้าน สิเที่ยวเยี่ยมอยู่บ่เซานะ อ้าว จนว่าเฒ่าบ่นึกว่าสร้างภาระนะ ขอทำดีจนชนะยังหนีอันความชั่วแดนะ ไปนำผัวแต่เพียงร่าง ส่วนจิตใจอยู่นำแม่นะ ถึงสิเฒ่าถึงสิแก่ลูก บ่ให้เดือดร้อนอันของตอนว่าเครื่องกินแดนะ ให้นางตายสะดาวดิน ขันหากบ่ว่าทำตามนะ คุณความงามบ่ไหลปา ให้เชื่อนางอย่าใจน้อยแดนะ คอยดูไปสิจริงบ่ เชิญหากขอลูกพ่อใหญ่นะ ถ้าทำชั่วว่าลงไปนะ ได้มีสุขหรือแม่เจ้ายายเฒ่าผู้นั่งคอยนะ โยมผู้ฟังอย่าได้ปล่อยห้องด่าคือหมาหมูนะ ถ้าลองดูคันฉันเป็นให้พาลงกะเลยฟ้าแดนะ ให้เป็นหมาหากินขี้ ให้เป็นผีอย่ามีซุมนะ ให้ขาดป้าขาดลุง คนผู้เห็นบ่ต้องเว้า ให้ชาวบ้านอย่านับถือนะ ให้มีทุกข์จากหอยมือแสนโกรธอนันตังนะ คันยามตายอย่าได้ฝัง ให้ขาดเฮือนอาศัยสนแดนะ สาธุชนให้จำมั่นคำสัญญาก่อนจากแม่นะ ขอแม่ลงกะทอนี้ ขั้นตอนนานะ หาบ่เห็นแล้วล่ะนะ นะ ยายโย อีแม่เอ้ย คำสัญญาลูกบ่ได้ลืมถิ่ม สิเวียนมาเยี่ยมแม่ พี่และน้องสิเที่ยวเยี่ยมเปลี่ยนกัน ถ้าลูกลืมคำมั่นให้ปล่อยด่าคือหมาหมู แม่นบ่เนาะ บัดนี้เนาะ ถ้าลองดูคันฉันเป็นให้พาลงเลยฟ้า โอ้ย อย่าว่า ให้เป็นหมาหากินขี้ ให้เป็นผีอย่ามีซุม ให้พ่อลุงแม่ป้าตีขาไล่หนีพุ้นล่ะแม่ แม่นจังใดแม่ก็บ่ดีใจดอกคำเอ้ย ยาย ลูกข่อยสิหนีจากแม่ เจ้าคือสิเบะไว้แต่แม่ ย่านบ่คองบ่คือเนาะแม่ บัดนี้ เมฆหมอกฟ้า เมฆหมอกบาง นภากว้าง คนทั้งปวงให้เก่ง ดินอยู่ต่ำฟ้าอยู่สูง มืดมัวบังมืดหน้า บนฟ้าบ่แจ่มใส วอนรุกขาป่าไม้ สัตว์น้อยใหญ่ในดงดอน ออกซอกซอนหากินเพื่อประทังยังของ สัตว์ในโลกาฮ้อง โลกาดอกมัน สุขกับทุกข์เดือดร้อน มันมีเทกันดังกัน คือว่าโลกนี้นั้นมันบ่เที่ยงจีรังการ อีกบ่นาน ร่างกายแหลกสลายแปรเปลี่ยน ลาคืนจั่ง ปาง ยังแต่มืดแล้วกะแจ้งบนฟ้าดอกแจ่มใส ผู้เป็นแม่หัวใจแทบสิหยุดเต้น ลูกสิไปซ้ำนี่ก็ให้เนาะแม่เนาะ บ่ต้องให้ดอกแม่ ไปบ่เกิน 3 มื้อดอก สิมาเยี่ยมอยู่ดอก อย่ามาตั๋ว บ่ตั๋ว บ้านสองท่อนี่มันเป็นเบิดบ้านเอาโลด ซุมบ่มายาม ตั๋วแต่ผู้ตั๋วดอกแม่ คุมวัดเพิ่นบ่ตั๋วดอก เอาตั้งแต่โควิดมาอ้างแล้ว เบิ่งมันบ่อยากมาซื่อ ๆ เออ เพิ่นคุมโรงเรียนเพิ่นตั๋วเก่งอยู่ แม่ร่างกายอ่อนมันทนกี่ ได้ยินคำลูกทั้งสองสั่งร้อง หัวใจเต้น ข้อยว่ามันเขาเว้าเล่น บ่แม่น มันเว้าอีหลีแม่ยาย เว้าอีหลีเนาะ เพิ่นสิเว้าเล่นเนาะแม่ บ่แม่นลูกเว้าเล่นหลังหูฟังไปตั้งหลายเทื่อ เป็นความอิงอ้อยต่อย ความเว้าเล่นแม่นบ่มี ลูกบ่เคยตั๋วดอก ผู้เป็นแม่เกือบเสียลม เจ้าให้อีหลีติแม่เดี๋ยวนี้ เพราะว่าเจ้าให้เล่นเจน เจ้าให้อีหลีติ แม่สี ไปจ้างแม่ข้อยเซาให้แน่เป็นหยัง กายพรแห่งเบิดตัว โลดบ่ฝัน พ่อแม่แม่สีเอ้ย ว่าสิเป็นแนวนี้ จ้างเซา จ้างเซาแม่ อย่าให้เถาะแม่ อยู่ดีๆ แม่เคยเบา เฮาสามคนลูกเคยอยู่ ลูกทั้งสองเคยเป็นหมู่ ค่ำแลงมาเคยปากเว้าได้หาข้าวดอกสู่กิน นับแต่มื้อสีสี บ่เห็นกิน บ่เห็นอาย ลูกสาวไป ลูกชายหนี แม่จันติมา มันบ่แม่นเด็กน้อยสิเซาได้ง่ายได้ยาย นั่น แม่นบ่ อย่าตั๋ว ไม่ค่อยดีใจนะ โอ้ย นับแต่มื้อสิสิ้น บ่กินกิน บ่กินไอ ลูกสาวไป ลูกชายหนี แม่จันติมาฮ้อง น้ำตาทั้งสองข้างไหลลง ได้ย้อนยัง บ่จักยืนบ่จักนั่ง ฟังความเว้าลูกแล้ว มันเป็นแป้วอยู่วางใจ สิมาเยี่ยมอยู่ดอกแม่ คำสัญญาลูกสองคนนั้นให้ไว้ ยังบ่เชื่อสนิทใจดอกยาย โอ้ย บัดยามไป คงลืมหลง ฮอดป่าดงคงลืมจอย ปากให้คอยยามเช้า ยามแลงและยามบ่าย คอยมื้อเช้ามื้อส เจ้าคงมีอ้อยจ้อย คอยได้กะบ่กิน มีเฮือนเป็นดอกจังสัน โอ้ย แม่ย่านเป็นจังสัน ลูกโอนกันไล่ป่า ลูกสองคนบ่คืนมา ให้แม่คอยอยู่ทางบ้านนะ ย่านมันเกิดเหตุร้าย ลูกลืมแม่บ่เลยหา ใจบ่ตรง โง่โกรธกันมากมายแต่หลายแล้ว ลูกคำเอ้ย ลูกคำแก้ว ทูลหัวของอีแม่ ให้คิดเบิ่งดีๆ แน่ เป็นหยังล่ะ พ่อบ่มี แม่ก็เฒ่านั่งไกลห้วยแล้ว จักสิไปยามใด อยู่นำแม่จักคนแน่ เป็นหยังเฒ่า แม่คือเลี้ยงยากแท้ บ่แม่นเป่าขึ้นคือลูกโป่งเด้ ซั่วสิใหญ่ บัดไปแล้วคือยังสิบ่อยากอยู่แท้คำ อ๋อ ลูกไปลูกก็สิมาดอกคุณแม่ครับ ลูกทั้งสองเอ้ย ให้เจ้าคิดกันเบิ่งเด้อ ให้ลูกแก้มแจ้งสอดจนถึงปลาย ลูกหญิงชายก็คือกัน ให้มันมายามเยี่ยม เพื่อว่าเขามีเคียงนี้ แม่คนเดียวอย่าถิ่ม แม่สินั่งรอคอย อยู่เฮือนเฮาเด้อลูกหลานสองเจ้า ให้ตาเฮาคืนน้อง หล่าเอ้ย เจ้าไปดีแม่เห็นพร้อม แต่ตรอมใจย่านเจ้าปอย ย่านเจ้านะ ตัวให้แม่นั่งเล่าค่อยๆ เมื่อใดเลยก็เร็ว ไปแล้วบ่เต่ามา พวกเจ้าว่าไปแล้วสิบ่ลืมแม่ อย่าลืมคำเว้าแท้ๆ เด้อหล่าเด้อ แม่เฮ็ดหยังบ่ได้ดี เฒ่าแล้ว กาเจ็บกาป่วยกลางค่ำกลางคืนบ่มีผู้เบิ่งเด้อหล่า แม่เอ้ย ลูกไปเอาผัวเด้ ลูกบ่ได้ไปตายเด้แม่ บ่แม่นตายดอก โอ้ ลูกแม่นี่ล่ะสิตายก่อน พวกเจ้าสิถิ่มแม่นั่นเด้ ให้คักให้แน่ ปานว่าลูกสิไปตายซะดอก โอ้ แม่เอ้ย อยากหัวเด้อว่ะ ลูกสองคนไปก็สิเที่ยวเปลี่ยนกันมาเยี่ยมมายามเจ้า อย่าลืมคำเว้าเด้อหล่า จ้า สิบ่ถิ่มดอก เพื่อสิกล้าถิ่มแม่เดี๋ยวนี้แม่ เสียงจ้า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  หวาน หวานไห้หวานหึ่น บ่เป็นหยังดอก มันสิเฮ็ดนำความเว้าเจ้าของบ่นอ อย่าสวรรค์ปากหม้อ พ่อรอให้แม่ตายเด้อหล่าเด้อ จ้าแม่ บ่เป็นหยังดอกแม่เอ้ย พวกผมไป ผมสิเปลี่ยนกันมาดอกกับน้องสาวหล่านั่นแม่ โอ้ คันผู้หนึ่งไปผู้หนึ่งก็สิมา คันผู้หนึ่งมาผู้หนึ่งสิไป สิผลัดเปลี่ยนกัน บ่ให้ถิ่มบ่ให้ปาว่าติ จังซั่น ก่อนสิไปนี่ก็สิสีข้าวไว้ให้เจ้าถุงปุ๋ยหนึ่งพุ้นละแม่ โอ้ มันสิกุ้มอาทิตย์บ่ล่ะหล่า ถุงปุ๋ยหนึ่ง คันเจ้าบ่ขายเนาะยาย โสดเป็นจังใดผู้ฟังเรื่องการเทศน์เสียงประยุกต์ใหม่ในนิทานย่าเลี้ยงไก่แต่บ่มีโตขัน ท่านฮู้จักแล้วบ่ เป็นหยังน้อจังบ่ขัน จากนั้นฮอดมื้อนี้สองน้องพี่เคยไปมา ส่งอาหารปูปลาเปลี่ยนกันมาคือเว้า จันทิมาแม่ยายเฒ่าถือเป็นจริงคือลูกว่า โอเดนอวาสนาว่าสิดีผัดเกิดฮ้ายถึงตอนท้ายผัดเล่าแมง ว่าสิท่วมปันเกิดแล้ง ลูกว่าแต่งทำตาม น้ำเลยกลายเป็นต้ม ฝาดขมกลายเป็นเปรี้ยว เดี๋ยวนี้จันทิมาแม่ยายเฒ่าเซาหาแต่แบ่งหนี้ ได้หลายเดือนกลายเป็นปี ลูกมามาลำเยี่ยม แม่นคล้องได้กระเป๋าดาย คิดต่อน้องและอ้ายกะว่างเปล่า ลาวก็เลยอุก ลูกผู้ไปเป็นคือยาย หวนห้นอยู่คือบ้า ปริศนาความเผยอ้า เฒ่าแม่จันทิมาออกมาเว้าออกเอ่ย เผยความตมพ่องโศกเศร้า จาเว้าต่อคุณโยมฟังเบิ่งกันนะ คุณแม่ โอ้ย หลายเดือนหลายปีผ่านมาแล้ว หลายมื้อหลายเว็นจากเดือนกลายเป็นปี ที่แรกก็ส่งดีดี ดี มันเปลี่ยนกันไปเปลี่ยนกันมา คือจั่งคำเว้าคำว่าอยู่ยายเอ้ย เดี๋ยวนี้เข้าปีนี้แล้วนี่ ก็ว่าน้ำท่วมชัยภูมิว่าซั่นว่า บ่มาจ้อย โควิดเด้อแม่ว่าซั่นว่า อีหล่าก็บ่มา บักใหญ่ก็บ่มา จักมันเป็นอีหยังกะดอกกะเดี้ย ยากหลายยากหายยากขึ้น มีแต่ผู้ห่างๆ มีน้ำท่วมบ่อนใดก็ยังมาบ่ได้อยู่ น้ำบ่ท่วมอยู่บ้านเฮาคือบ่มาอยู่พี้ มันเป็นหยังจั่งกะดอกกะเดี้ยแท้ซั่นดอก ยายเอ้ย มื้อนี้ทรงอรุณเบยเบิกฟ้าเนี่ย เวลาแจ่มอรุณสายเมโคไหลเหลียวไป ป๊าด มื้อนี้คืออากาศดีแดด จนเหลื่อมตา ยาย ข้อยว่าสิไปหาลูกข้อย เจ้าไปนำข้อยบ่ ผู้ใดย่างเก่งมาเป็นหมู่ข้อยแน่ สิไปบ่ ไป เออ คันไปเจ้าอย่าลืมเด้อ ข้อยสิหาแนวกินไปให้สู่นำ อย่าลืมเด้อแม่ศรีเอ้ย ผู้อยู่ใกล้อยู่ไกลก็ได้ อยู่รอเฮือนข้อยมาหดภูให้ข้อยแน่ หาข้อยไปโดน ไก่สองตัวอยู่หั่น คันว่าเป็นตะคือเขาเจ้าก็ฆ่าซุมหมู่กินใส่สังฆทานโลดเด้อ ช่วงนี้เข้าพรรษาดอกเฒ่า เด้อ ข้อยคือจั่งซี้แหม คันหาไปแล้ว คันหามันเป็นตาอยู่ ข้อยสิอยู่นำลูกนำเต้าเลยซั่นเด้ อยู่นี่ก็มีแต่เฮือนฮ้างซื่อ จักข้อยสิอยู่เฮ็ดหยังเนาะ ยายเจ้าว่าบ่ เออ แม่นล่ะ อยู่ก็สิอยู่กับไผเนาะ ยายเจ้า ว่าแล้วผู้เป็นมารดา ก็เดินซักเซพเนจรออกตามไหล่ทางไปเรื่อยๆ หลายเดือนเงินหมดก็เดินไป ทั้งอาศัยคนที่มีน้ำใจ ให้ข้าวน้ำและอาหารไปบ้าง เดินซักเซพเนจร จนถึงบ้านของลูกชายก็มีกาละครั้งนั้น บัดนี้จะย้อนกล่าวถึงนายสุรตะ แม่ใหญ่เอ้ย นับตั้งแต่สุรตะอยู่บ้านนำพ่อเฒ่าแม่เฒ่า จักเป็นจั่งใดบุแม่ ตอนแรกก็ไปเยี่ยมอีพ่อแม่อยู่ ไปเยี่ยมแม่อยู่ หลายมื้อหลายวันอยู่ แต่ต่อมาก็บ่ได้ไป ยากหลายแม่ ยากเฮ็ดไร่เฮ็ดนา ยากกู้เงินซั่นเด้ ยากเก็บเงินหนี้เงินสิน ยากพะรุงพะรัง คันสิไปก็คือน้องสาวหล่า คือสิไปอยู่ดอกติเนาะแม่ มื้อนี้ข้อยนั่งอยู่บ้าน ข้อยสิพรรณนาของข้อยไปก่อนบัดนี้ บัดนี้อรุณเบยเบิกฟ้า ส่องมายังโลกา ปาปิทาพื้นสว่าง ให้ชาวโลกได้เห็นทาง มวลหมู่สัตว์ซ้ำเสือ หาเรื่องกิปะทัง แจ้งมาแล้วบ่หยุดยั้ง ได้เฝ้าฟังออกหากิน ตามพื้นดินแหลมทอง โปรดปองอาศัยไทยกวง อาชีพคนเฮานั้น หลายด้านการหากินมีหลายอย่าง แล้วแต่ไผสิเลือกเป็น แล้วแต่ไผสิสร้าง การงานนั้นหนักมากหลาย มีผู้ดีและผู้ร้าย ถูกกอบกายกันทำงาน ราชการเจ้านายสูง ต่ำกลางขวาซ้าย มีคุณนายมีลูกจ้าง อาศัยกินเงินเดือนจ่าย ผู้เป็นเจ้าเป็นนาย ถ้าเงินเดือนบ่เลื่อนขั้น มันอัดอั้นอยู่บางคน ผู้ลางคนเปิ้นนั้นรวยเอากะดอน เป็นเจ้าพ่อมีเงินหลาย ฆ่าคนตายกะถมเท ว่าแต่หมิ่นของข้าละ เดินผิดทางคนหลายล้น เห็นของดีกลายเป็นชั่ว ขายฮอดตนฮอดตัว พอได้เงินไกลใส่ประทังต้มกินอีแม่เอ้ย นะ บ่มีผู้บ่มีหยังซ้ำ บากบั่นแทนเส้นเข็ญ แสนลำเค็ญกะจำย้อน บ่มีดอกคือชาวบ้านนะ ผู้เพิ่นรวยมีเงินแสนเงินล้าน เฮาคนจนต้องตามวาง หาทำงานรับจ้างไปตามพื้นวาสนา ฟังเสียงหวนหวนฟ้ากำฟ้าแก่นน ฤดูฝนสิห้วยเม็ด อาบชะโลมลงพื้น ออกมายืนสายตาจ้องนะ มองโลกาสวยสง่านะ ย้อนกล่าวถึงโสรตา ผู้มาเนาอยู่พี้ ทางนี้อยู่สำบาย ลืมฮอดจิตฮอดกาย แม่ยายยามารดาโตละ คนเคยไปมาแม่เจ้าของนั้นไปเยี่ยมนะ อยู่ต่อมาอาศัยทางน้อง คงสิไปยามแม่นะ โอ้ย ไปจั่งใดบ่ได้ ตนข้อยหากบ่ไป เดี๋ยวนี้นั้นเฮาบ่ได้อยู่พึ่งบ้านหลังใหญ่เฮือนสูงนะ สิละลืมคุณอาแม่เจ้าของก็เป็นได้นะ ไผสิติก็ตามแล้ว ไผสิเตือนก็ตามสร้าง ไผสิมากล่าวอ้าง อันหูน้อยบ่ยังฟังนะ ลืมฮอดแม่ผู้ยังทางบ้านเก่าเคยมีสงนะ ลูกผู้ชายบ่เคยไป น้องสาวแต่ไปเยี่ยมนะ ตอนนี้หยดปากไว้บ่อนโตไก่บ่ทันขันละ หันไปฟังน้องสาวตนผู้สิไปดอกยามเยี่ยมนะ เทียมกับจริงสิ้นแล้ว แนวบ่กันไกลสิมอนะ เป็นอิหยังกะบ่ฮ้อนต่อข้อย หากบ่ไปนั่นละนางดาสา เมื่อสุรตะคิดดังนั้นแล้ว เขาก็อยู่อย่างมีความสุขโดยไม่หวั่นห่วงใยผู้เป็นมารดาของตนเลย คิดแต่เพียงว่าน้องสาวของตนจะไปเยี่ยมมารดาของตนเป็นประจำ และเขาก็ไม่รู้ว่าอะไรจะเป็นอะไร เขาจึงอยู่อย่างมีความสุข โดยไม่สนใจผู้เป็นมารดาก็มีนาการะครั้งนั้น บัดนี้ นี่นะ ฤดูกาลวันเคลื่อนเดิน หมุนเวียนธรรมชาติ ไผบ่อาจคัดค้านหรือถอนบันว่าเปลี่ยนแปลงนะ ถ้ามีแล้งแล้วกะเล่าเนาะมีฝนเดิน มันปะปนกันไปคู่เสมอว่าเพียงพอนะ ถ้ามีผอมต้องมีอ้วนประมวลกันเป็นคู่นะ คือดูกับขี้ข้านนั้นแล้วแต่ว่ามันนะ ถ้ามีฟ้านั้นต้องเล่าเนาะมีดินเดินนะ มีนินทากับสรรเสริญคู่กันบ่แปรเปลี่ยนนะ มีแต่กินบ่มีขี้ ลองเบิ่งตีทองบ่ไข่นะ ขออภัยเด้อพ่อนะ เทศน์ไปมาเว้าฮอดขี้ แต่มีแท้คู่สู่คนนะ ไปไสกะบ่พ้น อันแนวแน่กะมีมา มีสามีจะต้องมีภรรยา จั่งค่อยมีเนาะบุตรได้นะ ถ้ามีไสต้องมีคุณ ถ้ามีบุญต้องมีบาปนะ ทราบกันไปตั้งแต่เข้าคนเฒ่าเพิ่นเล่าขานแดนะ คำว่าดื้อและด้านคนละอย่างเนาะคำเดียวนะ ไล่กันมาแต่นั้นเหิงได้เพิ่งกันว่าหนาวฮ้อนแดนะ คำว่าทนนั้นคือสั้น คำว่ายาวนั้นคือต่อนะ คำเรียกขานว่าแม่พ่อนะ ต้องมีลูกและเต้าเฮือนเยาว่าอยู่นอนนะ โยมผู้ฟังอย่าฟ้าวฮ้อน ถ้าฟังตอนปริศนานะ นี่มีมาแต่นานเหิงเนาะ พุทโธเพิ่นสอนเว้านะ เป็นนิทานปัญหาเขาเอามาจะเว้ากันไหมนะ ย่าเลี้ยงไก่ว่าแนวใดนะ หาโตขันกะบ่พ้อ อุโนนี่คิดอยากหัวนะ แนวเฮาคิดกะบ่ทั่ว ให้ถึงทั่วว่าทำเพียรนะ คิดบ่ถึงปัญหาธรรม จึงค่อยคาปัญหาแล้วนะ แม้มาจะให้เห็นมองนะ ข้องขนานว่าสิปองนะ มาลิกาได้มาครอง นั่งกินหมูอยู่กำพี ได้ลืมถิ่มว่าฮีตคองนะ อ้าวพี่สิคิดว่าต่อ น้องสิไปส่องว่ามารดานะ ลูกสองคนมาคือกัน บ่มันไปคือความเว้านะ ตกมาถึงตอนเช้า มาลิกาออกมาพ้อนะ โสรัตตาพี่ชายน้อ คงไปดูดอกแม่เจ้า คือคำเว้าว่าก่อนมานะ ส่วนว่าฉันลูกหลา ขางานเวียกกิจการนะ งานมีหลายสังคมสูง กะเล่าลืมเนาะไปเยี่ยมนะ คงสิมีแต่ทางพ้น พี่ชายไปหรือว่าบ่นะ มื้อนี้มีเวลาพอ สิไปถามเนาะเบิ่งบาง ลาวสิเว้าว่าจั่งใดนะ ตอนนี้หยุดว่าพักไว้ รอฉากใหม่กำลังจานะ คัดนิทานว่าที่เด็ดสิพักลงแต่เพียงย่อนะ ขอแม่ลงว่าตรงนี้มาลิกาตามหน้าที่นะ นิทานมีกะต่อเรื่องแต่เช้านี้นะ บ่ว่าหลายนั่นละนะ นะเด ละโน เมื่อมัลลิกาลูกสาวของแม่จันทิมาออกจากบ้านของตนแล้ว ก็มุ่งหน้าไปสู่บ้านของพี่ชาย เหมือนโชคเข้าข้าง เห็นพี่ชายของตนเองนั่งอยู่หน้าบ้านพอดี จึงได้ออกเอ่ยเผยวจีออกไปว่า ไอ้โส ไอ้โสเอ้ย ไอ้โสอยู่เฮือนบ่ ผู้ใดมาเอิ้นโสโสอยู่นี่แหม จื่อเสียงข่อยบ่ได้ติเดี๋ยวนี้ โอ้ บ่ได้แท้ วันบ่ได้ บ่ได้แท้ แม่นน้องสาวหล่าเจ้าของมาหาตัวนี่ เสียงข่อยนี่ล่ะไอ้โส ป๊าด อีหล่าคือตากแดงเขียวปื้อๆ มาแท้ล่ะ มื้อนี้ว่างซั่นเด้ มื้อนี้ว่าง จ้า เอ้า เจ้าคือว่าง คือเจ้าคือมายามนี่ เจ้าบ่ย้านฝนติ โอ้ย ย้านกะจะบ่อดเอาก็บ่เป็นหยังดอก พอดีมีธุระมาทางพี้ มาทางพี้ ก็เลยว่า แม่น โอ้ มันใกล้บ้านไอ้โสแล้ว ตอนนี้มาเยี่ยมมายามเบิ่งกันนะ ซั่นดอก จั่งซั่นล่ะว่าติ จ้า เอา ความประสงค์ของน้องหล่ามาหาอ้ายมีแนวใดน้อ จั่งซี่ซั่นดอก จั่งใด ข่อยมีเรื่องมีราวอยากมาสอมาถามเจ้าแหน่ไอ้โส สอถามอ้ายแนวใดล่ะ เป็นจั่งใดอีแม่เฮาหั่นน่ะ เป็นจั่งใด ลาวอยู่ดีกินแซ่บบ่ เอา อีแม่เฮาอยู่ดีกินแซ่บบ่ล่ะว่าติ จ้า โอ้ย อ้ายได้ยินข่าว ยินข่าวว่าลาวอยู่ดีมีแฮงอยู่เด้ล่ะ แม่นหยังเกาะ ว่าเจ้าอยู่ดีอยู่ ได้ยินข่าว ยินข่าวว่าจั่งใด หมายความว่า ได้ยินข่าว ได้ยินแต่ข่าวซื่อๆ เจ้าบ่ได้ไปเบิ่งอีแม่ติ บ่แล้ว อ้าว เอ้า หาจินได้คือเว้าให้ยาวแท้นี่ ข่อยมาสอมาถามอยู่นี่ ข่อยละว่าแม่นเจ้าไปเบิ่งอีแม่ ไผสิไป บ่มีเวลาดอก แต่อยู่นี่ก็ยากอยู่ ยากอีหยัง ยากเก็บหนี้เงินดอก เฮ้ย ยากโควิด ย้านเป็นหยัง เจ้าบ่ได้ฉีดวัคซีนติ ป๊าด ข่อยฉีดมาแล้วได้สองเข็มแล้วเด้ ฉีดมาแล้วเจ้าสิย้านอีหยัง เขาเจ้าว่าฉีดมาแล้วล่ะย่างไปได้ทั่วประเทศไทย ตัวเพิ่นว่านั่นน่ะ อ้าว ก็ฉีดอยู่ แต่มันก็ย้านคือเก่านั่นล่ะ ย้านก็ป้องกันเอา ป้องแนวใด ใส่แมส ล้างมือดูๆ คุณหมอเพิ่นบอกกันนะ ล้างจนมือเปื่อยแล้วนี่ ล้างจนมือเปื่อย เออ ล้างแล้วก็บ่ย้าน ก็ย้านคือเก่าว่าติ ย้านคือเก่านั่นล่ะ ไอ้โส ว่า เดี๋ยวนี้หมายความว่าเจ้าบ่ไปเบิ่งอีแม่จักเทื่อติเดี๋ยวนี้ บ่ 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 อ้ายบ่ไป อ้ายบ่มีเวลา ก็ยังว่า ป๊าด ข่อยละว่าแม่นเจ้าไปอยู่ ข่อยละว่าสิมาสอมาถามว่าอีแม่เป็นจั่งใดซั่นเด้เดี๋ยวนี้ เอา ว่าจั่งแนวนี้อีหล่าบ่ไปติ ข่อยก็ไปเที่ยวสุดท้ายประมาณปีหนึ่งแล้วล่ะ ป๊าด อ้ายก็ฝากปลาทูเค็มไปลาวอยู่ได้ล่ะ แต่ชาติก่อนพุ้นน่ะ ปาดโถ แต่เดือนที่แล้วแหม เจ้าก็บ่ไป บ่ เจ้าสิมาคิดว่าให้ข่อยไปผู้เดียวว่าติ อ้าว เจ้าของเป็นลูกหลานเนาะ เจ้าของก็ต้องไปหั่นตั๊วเนาะ ลูกหลานมาเกี่ยวกันอีหยังกับลูกหลาน อ้าว ลูกหลานเนาะ ลูกหลานอีแม่เนาะ เพิ่นว่าอีหล่าจั่งซั่น อีหล่าจั่งซี่ อีหล่าก็ต้องไปหั่นตั๊วเนาะ เจ้าบ่ต้องมาเว้า เพิ่นบ่ได้ว่าบักหล่าจักเทื่อเด้ล่ะ เว้าบ่เว้า ว่าบ่ว่าก็ตามซ่าง เอ้า สมมุติเด้อ เออ สมมุติว่าอีแม่ตายน่ะ ผู้ใดได้เงินประกัน เจ้าเป็นผู้ได้บ่แม่นติ เอ้า ก็สินอก่อนตั๊ว โอ้ย ข่อยบ่ได้เด้อ ข่อยเซาส่งแต่หลายปีแล้ว เอา เซาส่งแล้วติเดี๋ยวนี้ ข่อยเซาส่งแล้ว ป๊าด หากินคนไอ้กูว่ามันส่งอยู่บ่ได้แท้ มันบ่ส่ง ข่อยก็บ่ส่งคือกัน ยายเฮ็ดจั่งใดบัดนี้ ค้าน รวยแล้วล่ะ ส่งเฮ็ดหยัง เอาว่าจั่งนี้บ่ได้เมือว่าติ บ่ ข่อยบ่ไปจักเทื่อดอก ป๊าด คือปากเป็นแท้ ไปเบิ่งโลดอีแม่หั่น ลูกอันอีแม่หั่นน่ะ แม่ของเจ้า เจ้าไปเบิ่งเอาโลด เอา แม่กับแม่ทั้งสองคน ตัวมันแม่กูเด้ล่ะ เออ อะ ขึ้นกูขึ้นมึงปานนั้นติ ขึ้นละ ปัดโธ่ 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 ข่อยมาสอมาถามจั่งซี่ มาถามดีๆ เด้อ เออ เจ้าสิมาเพียกให้ข่อยผู้เดียวไปเบิ่งอีแม่บ่ได้ เจ้าของเป็นลูกหลานแหม เจ้าของเป็นผู้หญิงแหม เจ้าของคือบ่ไป บ่ต้องมาเกี่ยวกัน อ่ะ ปัดที่โต๊ะมาขึ้นน้ำปลาน้ำแกงแถมนี่นะ ว้าย บ่แม่นน้ำพองเด้นี่ กะซ่าง ไปถิ่มโลด ภาษาอีแม่น่ะ เลียดก้อนเดียวนึงดอก เออ ก็เลียดก้อนเดียวน่ะ แม่ก็ หั่นล่ะ แม่ก็ว่าแม่นแม่กูคนเดียวตั๊ว หั่นล่ะ ก็ว่าแม่นแม่กูคือกัน ป้านมึงออกกวกมึง เอ้ย มึงเป็นน้องเด้นี่ เกิดก่อนกู 2 ปีนึงนะ ป๊าด เกิด 2 ปี เขาก็ว่าเป็นอ้ายคือเก่าน่ะอีหล่า ซ่าง เข้าโรงเรียนนำกันเด้อ บ้านสองคอนดอนสวรรค์เด้อ เข้าโรงเรียนมานำกันเด้อ อ้ายกับน้องเด้อ อันนี้อยู่ ป.3 นั่นอยู่ ป.1 นี่เหรอ หั่นล่ะกะซ่าง ป๊าด มันสิเถียงข่อยไปฮอดไสอีนี่แม่ ว้าย บ่ได้ เอาจั่งซี่ แม่นหยัง ตัดพี่ตัดน้องกันซะ เอาปานนั้นติ เออ ก็ได้ ตัดพี่ตัดน้องกันเด้อ ว่าสิมาสอมาถามดีๆ ตัดพี่ตัดน้องกัน มาเถียงอ้ายมึงแหม คนจั่งอีมาริกาแล้วก็บ่อึดเงินอึดทองคือกันเด้อ บ่ได้สอนแล้วภาษาอ้ายเด้อ ห้ามข้ามคลองมาเด้อ เออ ห้ามข้ามคลองมา เออ ก็นี่ก็สิบ่ข้ามคลองไปซื้อของดอก ดีคือกัน สิทั้งพี่ เออ จำไว้ เออ จำไว้ เมื่อนายสุรัตน์ได้โต้เถียงกับน้องสาวแล้ว ก็อยู่อย่างมีความสุข ก็มีนาการะครั้งนั้น บัดนี้จะได้กล่าวถึงหน้าที่ของแม่จันทิมาอีกครั้งหนึ่ง วันนี้ก็ซักเซพเนจรสมสารมาหาลูก ของตน พอดีถามว่าเป็นบ้านของลูก บ่ได้แต่งเพลให้พระเพิ่นติ เอา ผู้เจ้าก็บ่แต่งเพลให้พระ อิ่มแล้ว อิ่มแล้วติ เอา นิมนต์กัน พอดีถามว่าเป็นบ้านลูกชายของตน จึงแสนจะดีใจ จึงเข้าไปสู่ที่ใกล้ เอ้า มันก็เลี้ยงหมาหลายทีละหันบัดนี้ โอ้ย ขอละว่าแม่นบ้านลูกข่อยก็คักละ ย่าอยู่นี่เห็นตั้งก็งอน แม่นคักๆ แม่นคักๆ ลูกหลา โสเอ้ย เอาผู้ใด โสรตา แม่นผู้ใดบ่เอิ้นข่อยอีกเนาะ บัดนี้เนาะ หันหน้ามาพี้เนี่ยล่ะ อย่าไปตะละเดียว คือเทียนไขตาจีเลนไหลคำเพง น้ำแห้งแอง เอา เปิดประตูออกไปเบิ่งกันยาย เอ้า บ่ได้แท้มันแม่เจ้าของตัวนี้ เออ กะแม่นี่ล่ะล่ะเอ้ย เป็นจังได๋ล่ะ คือบ่เอิ้น เดี๋ยวๆๆๆ บ่เอิ้นแม่เข้าไปในเฮือนแหน่ เดี๋ยวๆ แม่ เดี๋ยวๆ อย่าฟ้าว อุ้ย เข้ามา เว้าไทยพร้อม ลูกข่อย อย่าฟ้าว อย่าฟ้าวเข้ามาแม่ ตะพัดว่าอยู่กวมคลองน้ำไล่พี่ละเว้าไทยพอนะ เดี๋ยว เดี๋ยว พอเดี๋ยว เดี๋ยว เอาแม่ จะเฟิ่มกะว่าจะเฟิ่ม แม่นหยัง มานั่งฮ้อนหังฮ้อนอยู่สิมาให้แม่ถ่าอีหยังอีก เจ้าคือตากแดดตากในมาแท้แม่ เอาบ่ตากแดดจังได๋ลูกเอ้ย มันบ่มีฮ่ม แม่กับกะตากแดดท่อนละเนาะ เฮ็ดจังได๋ เอา แม่นผู้ใดบอกเจ้ามาฮอดพี้แม่ เฮ้ย เฒ่าปานนี้บ่หาแต่คนบอกดอกล่ะ บ่ยิ่งปานนั้น แม่นบ่ มาเอง สมัครใจมาเอง เจ้ามาเอง เออ เจ้าก็มีกระเป๋าผ้าหลายแท้แม่ เอ้า หาเว้าเนาะ คนเฒ่าปานนี้บ่มีของจักอย่างจักแนวก็สิ จักกระเป๋าหยังพะรุงพะรังอยู่เนาะแม่เนาะ เบิ่งแหน่ เบิ่งสิ้นกะขาด ก็ของใช้ของสอยละ เอิ้นแม่ก็ไปเฮือนก่อน เป็นจังถาม เดี๋ยว อย่าฟ้าวเข้ามาก็ยังว่า ห้วย คุยกันก่อนเดี๋ยวนี้ เอา คุยกันก่อน คุยกันก่อน นั่งอยู่นั่น นั่งอยู่หั่น มันมีหยังก็สิเข้ามานั่งในทางในบ่ได้ ก็สิให้เว้าอยู่นอก บ่ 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 ข้างในมันฮ้อนแม่ ไฟดับ ไฟดับแม่ ไฟดับ บ่เป็นหยังดอก แม่นั่งวีเอาก็ได้ เออ นั่งอยู่ฮ่มไม้ นั่งอยู่ฮ่มไม้ล่ะแม่ เอา เฮือนกว้างๆ สิไม่ให้นั่งอยู่ฮ่มไม้จังใด๋หั่น นั่งอยู่นี่ นั่งอยู่นี่ อยู่นี่มันก็แม่นนอกบ้านนอกกำแพง แต่คือบ่ให้เขาในเขต ลูกเมียข่อยบ่อยู่ ลูกเมียข่อยบ่อยู่แม่ พ่อเฒ่าบ่เฒ่า แม่เฒ่าข่อยก็บ่อยู่แม่ เอา แม่บ่ได้มาหาพ่อเฒ่าแม่เฒ่า บ่ได้มาหาเมียเจ้า แม่มาหาเจ้า เจ้าผ่านบ้านลูกสาวหล่าเจ้ามาหยังแม่ เจ้าก็ไปหา แม่ก็ว่าสิมาอยู่พี้ แม่อยู่พุ้นก็อยู่ผู้เดียว พวกเจ้าคือว่าสิไปยามแม่ ว่าคันผู้หนึ่งเปลี่ยนผู้หนึ่งไปปีหนึ่งแล้ว พวกเจ้าบ่เห็นสนเห็นเยียน ปาให้แม่อยู่เฮือน อยู่ผู้เดียวจังซี่ เงินก็บ่ส่ง ข้าวก็บ่ส่ง ภาษาปลาทูโตเดียวหนึ่งก็สิเบิดต้องเป็นตาน้อย กระตุ้งกินทั้งท่านเงิน ปลาทูข่อยส่งไปเจ้าเข่งหนึ่งพุ้นเด้แม่เดี๋ยวนี้ เอาเข่งหนึ่งสิ มันเป็นรอบปีพุ้นติเดี๋ยวนี้แม่ เงินข่อยก็ฝากไปให้แล้ว 2,000 กว่าบาทพุ้นน่ะ กับเงินเดือนเจ้าอีก เจ้าคือสิใช้เก่งแท้แม่เดี๋ยวนี้ แม่น เอ้ย เป็นจังซี่ก็เป็นเนาะลูกเอ้ย เอาแม่นั่งอยู่หั่น ข่อยสิเว้าสู่ฟังแม่ สิให้แม่เข้าไปบ่ก็เว้า บ่ เฮ้ย นั่งถ่าอยู่นี่ เดี๋ยวข่อยนั่ง ข่อยสิบอก ข่อยเว้าจบแล้วเจ้าจังมา คือแดดเหลี่ยมตาที่ยายแม่ข่อย นั่งอยู่หั่น นั่งอยู่หั่น อย่าฟ้าวเข้ามาแม่ โอ้ย เบิ่งแหน่ จักอีหยังขี้ตมขี้นั่นเปียกสิ้นอยู่นั่น เอามันฝนตก เพิ่นสิได้ขี้เดียดแท้เนาะ เจ้านี่ก็ได้ จังใดคั่นน่ะ นั่งอยู่หั่น นั่งอยู่หั่น ข่อยสิเว้าสู่ฟังเดี๋ยวนี้ ขี้ทีฮอดเฮือน บัดนี้ คักละเด้อ ตอนนี้ ฟังวาจามารดากล่าว จักแม่นหนาวหรือแม่นฮ้อน ได้ห่มผ้าห่มกระเถิน เป็นเกินเกิน เกิดจังมีแนวมาของฟ้องกระแสมาฟาดฟัง ความตั้งใจว่าเสี่ยวแม่ข้ามวัง เรือปาดม่านเจ้า เจ้าไม่ไพ่ไงงัดบ่ไป เนื่องว่าไกลตาฟังแล้ว เรือปาดเต้าพระลม โสแต่ทั้งสิวังนี้ ปาดวังห่วงใยอะไรโลน สารวนหัวใจจอม แต่เฟยน้ำมันมาฟันละ จองปวดงาหนึ่งยังงาสอง ยืนมองหลังแลหน้า พอปานบาง พอปานบาปวนกระใจเด่น โสระตาเอ๋ย เจ้าเลยปากบ่ได้เป็นเขยเพิ่นยังเกรงกลัว เขียนก็เห็นใจมารดา อีกภรรยาพ่อตาเจ้าของกรรม คันแม่มาอยู่นำกาเขียนความเว้า เจิงทางเบียดเบียนแม่ โอ้ย มีหลายเด้พระคุณแม่ ผู้เพิ่นบังเกิดเกล้า ก็ย่องว่าแม่นที่สุด ฮู้อยู่ดอกว่าฮู้ แม่มาดมุ่งหวังเพิ่งอาศัย แต่เต็มที่ทางเฮานั้น ปวดดวงใจนั้นใจเต้น ว่าสิเป็นสะพานข้าม ให้มารดาได้ก้าวเติม โอ้ย หมอจอดใจขาดซ้ำ สะพานหาง สะพานหาง ระหว่างกลาง คันสิไปกล่าวอ้างจะต่อภรรยา กาพ่อตาทั้งสองทาง ซอยปากของมารดาไว้ เธอทั้งใจมันกลัวยานนะ มอดพันใจน้อแม่ใหญ่ มอดจอใจบินเปียว เลยสะท้าน เลยสะท้านบ่อันใจ อีกอันหนึ่ง โสระตาผาดยานโบราณก้าวจากไข่ ลูกสะใภ้กับยาคือเอาหาเป็นผี อันนี้ที่คุณโยมจังสิสังกะใจลงได้นะ ตัดสินใจอย่างเต็มร้อย อ้อยเคยหวานกลายเป็นเพื่อน จึงบอกแม่ให้ลงเฮือน ไปหาสาวผู้น้อง แปดท้องท่าว่ามังมูนดำ ไป ไปหามาริกาโพนะ จังใด เถิดคุณแม่ ก็นำ อย่าจมน้ำมันดานี ไกลปานใด ลูกบ่ แม่ก็อุตส่าห์มา มีคำเว้านะ อันหมุนมังกะของเขา มันกะเป็นของเมียปอนะ ให้แม่หนีไปก่อน อย่ามานอนอยู่ยังฟังคอย อย่าอยู่โดนนะ สร้างถอนอเมียโซน คอยบ่ทุกข์กับหัวใจ เพราะว่า ให้แม่ไปอยู่นำเขา ลูกมาริกาพุนนะ เขามีมูลหลายหล่น เป็นคนลูกหลาแม่นะ หน้าที่เขามีตั้งแต่สิเลี้ยงเจ้า อย่าหวังว่าไรนะ คันเจ้าไปอยู่พุ้น สิมีสุขยังอยู่พี้ ให้คิดทีเด้อมารดานะ โสระตาสิแนะนำให้เสียคำอย่าใจน้อยนะ แต่เต็มที่ทั้งข่อย เป็นเคยเข้าให้คิดแน่ ให้เจ้าคิดเบิ่งแน่ สิแนะนำให้เสียเจ้าอย่าใจน้อย แต่เต็มที่ทั้งข่อยเป็นของเขาให้คิดแน่นะ เดี๋ยวสิเกิดเดือดร้อน อย่าสิแก้บัดเมื่อสายนะ ไปซะติ มันสิฮ้อน ทางมันไกล แดดสิไล่ ไปแม่ไป ไปแม่ไป ไปเดี๋ยวนี้ อย่าช้าอย่าอยู่เลยเด้อ หยุดไว้ก่อนเถิดน้องอ้าย บ่อนไกลบ่มีคันละ อัศจรรย์เด้น้อง เฮ็ดหยังบ่คันทันเด้อ ปูนมันดาบ่ย่อหย่อง คนเห็นท้องเป็นตากลัวนะ คุณพ่อแม่อยู่เหนือหัว เหยียบใส่ดินและยาม บ่คันท่าว่ารับรอง เทศน์มื้อนี้ขอบอกพวกพี่น้อง รอฟังเบิ่งตอนจบ ผลสนองมันสิเป็นแนวใด ถ้าเบิ่งกันในตอนท้าย เว้าไปหลายหยุดเพียงนี้ อุกเต็มที่อย่ามาอยู่นะ ปัญหามีไว้ได้จั่งค่อยไป นั่นละน้ำสาระ โอ้ย นอนนอน จั่งซั้นล่ะแม่เอ้ย ไปหาน้องมาริกา ไปหาอีหล่ามาริกา เจ้าพุ้นไปแม่ไป โส เจ้าคือเว้าจั่งซั้นลูก แม่เลี้ยงเจ้าคือบ่เห็นว่ายากนำ มูลน้อยมูลหลาย มีบ่มีแม่ก็คือบ่เคยถาม ลูกสองคนสิอยู่หรือสิไปแม่บ่เคยไล่ แม่เลี้ยงได้ตลอด บัดแม่มาหาแล้วจั่งซี้บ่มีแนวให้ เจ้าคือจั่งเว้าเหยียบย่ำแท้ ไล่หนีคือหมูคือหมาแท้ล่ะ เอาแม่ ข้อยเว้าดีแล้วก็แล้ว เว้าฮ้ายแล้วก็แล้ว เจ้าคือมันบอกยากบอกมึนแท้ เจ้าสิไปบ่ไปเดี๋ยวนี้ เฮ้ย จันทิมา ใจเศร้า แจ็คหอบอีหยังมาแน่นั่น ไปเฝ้า สิ้นกะดำๆ เสื้อกะขาดๆ โอ้ย จั่งบ่ตายอยู่บ้านพุ้นเนาะ แล่นมาหยังเนาะ ให้ปาปานสายฟ้าฟาดตองต่ำตื่นอัง หัวร้องว่าเป็นฟ้าผ่าแรงลงมาปากกะบ้านหัว คำเบิ่งหัวกะคือดีโลด บ่เป็นไปได้ พอปานไฟลังไหม้ตามร่างกายเผาจี ไป ไป ไปซะ มันสิแดดสิอ่อนนี่ โอ้ย ลูกเว้าแต่ละคำปานแม่ถูกตีด้วยไม้ค้อนหนักแน่นดัดเติม ลูกแม่เอ้ย ไป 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 อย่ามาไห้อยู่นี่ น้ำหมากนั่นนะ มันสิเหี่ยใส่เฮือนข้อยนี่นะ มันเปี้ยน เข้าใจบ่ ทั้งขี้ตมทั้งน้ำหมาก เอี้ย ขี้เดียดเด้อวะ มือกะดำๆ ไห้ลงไปมื้อเจ้านั่นน่ะ สั่งไล่ให้แม่ สังบ่ตายอยู่บ้านแท้ แล่นมาหยังพี่ ตามขึ้นเฮือนเหนือใจเด้อผู้มันดาในนางพง พระฟงเกิง คักละเด้อแม่ใหญ่เฒ่า ตกปางปานไข่ ไป บอกยากบอกซ่าหลายเถาะ ไปอยู่นำอีมาริกาพุ้น โอ้ย ซ้ำตกลมตกต่อมา คืนอยู่ไปกะซ้ำนั่นละปันดินนาอัง คุณของแม่ดันหล่นฟ้า คุณของพ่อคือผู้พาดอก โอ้ย หาแน วซอดเสมอเหมือนกะบ่คือดอกคุณทาน เป็นประทานนำหน้า เลี้ยงดูแล้วจนว่าใหญ่ เบิดชีวิตใกล้ใจ มอบให้ลูกและเต้า สองเต้าบ่ว่าหยัง นับแต่ออกนม ประคองใส่บ่ไหลปาก นอนปางไฟกัดกินเกลือบักเหงื่อไหลกัดขย้อย แม่บ่ถอย แต่หยับหยับเข้า เอาไฟข้างจนท้องดัง หยับ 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 ลุก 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 ลุกขึ้นเดี๋ยวนี้ ท้องน้ำกินกะต้มฮ้อน นอนอย่างเนียสะเนียน เจ้าจะมาพรรณนาอยู่นี่ คุณโน่ คุณนั่งอยู่นี่ เท่านี้ไปตายทางไหนก็ไปเดี๋ยวนี้ ถึงสิทุกข์ยากแค้น บ่เคยจมได้ทนอด นอนปางไฟกัดกินเกลือ ย่านน้ำนมบ่เพียงพอ ลูกหิวแม่ทนได้ จากเรือนไฟมาไล่ 5 ปีไป พอตายจากฝาก แต่เจ้าให้แม่เลี้ยงจนกาดอกใหญ่ปาน ให้รอดผู้ใดเป็นพี่น้องกัน บ่งึดเด้ ยาย กันปวดขาย่างยากเอาใส่เบิดโลด ข้อยเว้าเล่นซื่อ บางวันบ่มีข้าว บางวันมีแต่เพียงต้มข้าวให้ลูกอด อ้าว ก็ได้ใบแดงแท้ โอ้ย อิจฉาเด้วะ นี่แหละเขาเอิ้นคนเกิดมาสมใบแดงอับปึกหลาย ข้อยก็ได้ใบบ่สุก เป็นจังสี่จนเจ้าดอกใหญ่ปาน หากละดงแม่ใหญ่จันตกอับปาง ตกอับปางปานไข่บู โอ้ย เมื่อได้ฝนตกฟ้ามืดครึ้มเนี่ย แห้งผู้เอากะนิ่งหา พอเจ้าใหญ่กะมีเมียสุขสบาย เจ้าลืมเขา คำสัญญาที่เคยเว้า ว่าบ่ฟังปากสิปอ ข้อยบ่ได้สัญญากับเจ้าจักเทื่อดอก อย่ามาเว้าอยู่นี่ ได้เว้าแล้วว่าบ่ได้เว้า ข้อยบ่ได้เว้าจักเทื่อ เจ้าสิไปตายทางใดเจ้าก็ไปแม่ ไป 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 แล้วว่าคันเฮ็ดบ่ได้อย่าเว้า แม่ก็บอกแล้ว มันสิเป็นบาปเป็นกรรม สาธุเด้อ ท่านน้อยกายท่านหลายให้พ่อ อย่าให้ลูกผู้ข้าเป็นหยังโดยคำสาบทสาบานเด้อ ข้อยบ่เป็นดอก ข้อยรวยคือหยังนี่ โอ้ย เจ้ามาอยู่กำพี โศกทุกข์แล้วลืมลง เคยเดินตรองได้งอโกดเจ้าบ่อายกันอดบ่ บ่อยากอายคนติลา เขาสิเว้าพื้นท่านควรเด้ล่ะ ไผสิอายไผเดี๋ยวนี้แม่ ข้อยบ่อายดอกอยู่นี่ น้ำตาคลอบนความเศร้า หงอยเหงา บ่สว่าง เว้าไปไสกะบ่กว้าง มันตันตื้นอัง ฟ้านั้นกว้างส่ำฟ้า แนวหนักหน่วงกะคือดิน ส่ำเอาหินมาแขวนสวด ระวัง โอ้ เอาไว้ เสียอันใดก็ต้นสวด แต่เสียใจว่าบ่ออกเอกใหญ่ ปานเกือบความน้ำหนาวมันตันตื้นอยู่บ่ โอ้ย ทุกข์บ่มีบ่อนเบา แนวความเก่า แนวคนเฒ่ามันเบิดสิทธิ์ เบิดประตูเบิดหนทาง ลูกตนบ่คือเขา ผู้แม่ตนคนเฒ่า คันเขาไปหาอีกจักเทื่อกันนะ มันสิบ่ให้จักหน่อย สิบ่ให้กูอยู่นำจักเม็ด ติว่าตายเป็นตาย บ่ได้อยู่กูก็สิคืนไปหาลูกสาวน้อยกูก็ได้ดอก แม่ผู้เดียวมันสิกล้าเหยียบคอกูใส่ปูนใส่แป้นใส่ดินอยู่บ่ เฮียนก็บ่ให้เข้าล่ะเอ้ย เจ้าผู้เป็นคนเฒ่า คันเข้าไปหาลูกอีก เจ้าสิเข้ามาหยังอีก ข้อยบอกแล้วได้ให้เจ้าไป ให้เจ้าไป เจ้าคือบ่ไปแม่ตัวนี้ เจ้าถิ่มเมียสิเอาเมีย แต่ยังว่าข้อยย้านเมียข้อยว่า บอกฟังเราว่าเบิ่ง เฮียนกะเฮียนเขา นาก็นาเขา ของเจ้าของบ่มีพอเม็ด อยากอายเขาบ่เจ้า น้อง มีแต่บอกว่าบ่อีหยังบ่มีของเจ้าของ บ่อยากอายติ บัดเจ้าของมาอยู่นำลูกนำเมียบ่มีหยังจักอย่าง สั่งทนได้แท้ ว่าซั่นเถิงเดี๋ยวเขาฮักเมียข่อยเนาะแม่ เขาบ่ให้เจ้าอยู่นำดอก ไป ไป ไปแม่ ไป ข่อยอยากอายพ่อเฒ่าแม่เฒ่าข่อย เจ้าถามเขาไป เจ้าถามเขาไป เขาบ่อยู่ เขาไปพุ่น ธ.ก.ส. บ่ทันมาอยู่ ข้าวข่อยก็บ่ทันนึ่งแม่ ข้าวก็บ่ทันหุง ไฟก็ดับอีก บ่ต้องกินดอก แม่ขอกินข้าวจักคำแหน่ อย่าเว้าลัดคักหลาย กินแต่ข้าวกับน้ำขันน้ำที่ส่งคืนดอกหล้า กล้วยอยู่เทิงพาน แม่ขอจักหน่วยแหน่ แซ่บท้อง โอ้ย ผู้ใดเป็นเจ้าของถวายเพิ่นแหน่เด้อ โอ้ย ไปแม่ ไปทางใดก็ไป โอ้ย ไป อยากกินนำลูกกับเต้าเจ้าของดีหล่า เอ้า ก็ยังว่าข้าวก็บ่ทันได้นึ่ง ข้าวก็บ่ทันได้มา ลงสีตายซะนี่แม่ เดี๋ยวบ่ได้สีข้าวก็ยังว่า หล่า หือ เป็นถุงอีหยังสีม่วงๆ ถิ่มอยู่หน้าเจ้าแม่ โอ้ย กระเป๋าเงินเนาะ แม่ขอจักซาวแหน่ เป็นหยังล่ะคำ เอ้า เงินเขา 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 บ่แม่นเงินข่อย เอาเงินทานกับเงินซื้อเลข บ่แม่นอยู่นำกันติดอก บ่ เงินฝาก คนละอย่างแม่ คนละอย่าง เจ้าสิบ่เอาไว้ปนกัน มันสิแยกปานนั้นติลูก โอ้ย แม่ เงินเขา บ่แม่นเงินข่อย ก็ยังว่าเจ้าจะมาเว้าลำเลียงไรอยู่หลายแม่เดี๋ยวนี้ เมื่อแม่จันทิมาได้พูดเสร็จแล้ว ถูกลูกชายขับไล่ ก็ซักเซพเนจรไปหาบ้านของลูกสาว คงสมปองเอาอีกครั้ง คงสมหวังสุขใจปอง ถ้าลูกของตนไม่ดูดีอีกครั้ง คงจะกลับไปตายที่บ้านเกิด ก็มีกาละครั้งนั้น บัดนี้ก็สิได้ย้อนกล่าวถึงลูกสาวหล้านางมัลลิกาอีกเทื่อหนึ่ง เอกทิวสัง คันอยู่มาแล้ววันหนึ่ง นางมัลลิกาได้นั่งอยู่หน้าบ้านของตน ได้มองไปเห็นยายแก่มาจากไหน คือเป็นคุ้นๆ คับคล้ายคับคาผู้เฒ่าผู้นี้แท้น้อ นี่น้อ ยายเอ้ย จ้า ยาย จ้า เจ้าคือไปจ๋าอยู่ไกลแท้ เอาไกลอยู่ บ่ทันได้เข้าไปในเฮียน ย้านเจ้าเฮียนเพิ่นบ่รับ อย่าฟ้าวเข้ามาเด้อ เลี้ยงหมาอีกติเดบานนี่ หมาสิคาบคอเด้ บ่เป็นหยังดอก แม่สิเอาขาเข้าไปก่อนดอก บ่เอาคอไปดอก ยืนอยู่ไกลๆ พุ้นล่ะ จันติ เอา จันติมาฟังลูกเว้า ซ่องเป็นเก่าบ่คือหลัง แม่ใหญ่เอ้ย ตั้งเก่าตั้งหลัง บอกข้อยยืนอยู่ทางนอกทั้งสองคนเอาลอน มัลลิกา แม่เด้หล่า อีหล่าจำแม่ได้บ่ อ้าว ว่าแม่นผู้อื่น ผู้อื่นว่าแม่นผู้ใด แม่จันทิมาคนซวยนี่ล่ะล่ะ เจ้าติแม่ เออ อย่าฟ้าวเข้ามาใกล้ข่อยเด้อ เอาอีกแล้ว บ่ให้ไปใกล้สิไปอยู่ไสอีหล่าเอ้ย เจ้าฉีดวัคซีนไป โอ้ย ก็ย้านแต่ทางนี้ล่ะบ่ทันฉีด ข่อยฉีดสามเข็มพุ้นเด้อ เจ้าก็เบิ่งดังแม่นี่เป็นหยัง เป็นหยัง เขาเจาะคักเจาะแน่พะนันติ อสม. มาหาแย่ดังคู่มื้อว่ามันสิดังสิเหินจังซี่นั่น จะว่าดังสิเหินว่าติ แม่น แย่เอา แย่เอา โอ้ย แม่นเจ้าตรวจโควิดแล้ว เจ้าปลอดภัยก็ตามซั่ง เจ้าก็อย่าฟ้าวเข้ามา ยืนอยู่หั่น อีหล่า บ่ให้แม่ อันนี้สิให้แม่ไปไส บ่ให้เข้าสิให้แม่ไปไส บ้านพี่โสแม่ก็ไปมาแล้ว เขาว่าเขาบ่ให้แม่อยู่นำ เขาย้านเมีย เขาว่าเมียเขาสิบ่ให้อยู่ แม่บอกมาอยู่นำอีหล่าซะนี่ แม่ก็เลยหาบสังขารมาพี้ล่ะ อันเว้าจั่งว่า ว่าจั่งเว้านี่ เจ้าไปบ้านลูกชายแล้ว จ้า ไปบ้านอ้ายโสแล้ว ไปมาแล้ว ไปมาแล้ว ใช่ แล้วว่าจั่งใดบัดนี้ ไม่ให้อยู่ มันย้านเมียมัน แล้วย้านเมีย มันว่าเมียบ่เห็นพร้อมเนี่ย ย้านตอนไปทั้งแม่ ลูกอยากเลี้ยงแม่อยู่แท้ๆ แต่ว่ามันบ่กล้าอยู่ให้อยู่นำ มันว่ามันย้านเมียมันบ่ให้อยู่สารพัดสารเพ แต่ว่ามันก็บ่ถาม มันว่าเมียมันบ่อยู่ ติ มันว่าจั่งซี้ มันบ่ให้อยู่ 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 ให้แม่อยู่นำแน่ อ้ายโสระตาแล้วว่าลาวย้านเมีย แม่น เจ้าก็เลยมาหาข่อยว่าติแม่ ซั่งเป็นนิสัยแนวนั้น เป็นแนวไก่บ่ฮู้จักขัน เกิดเป็นคนแนวใดซั่งว่าเป็นแนวนี้ มี ว่าอยากว่าลูกอัปปี อยากว่าปานนั้น แต่มันเป็นลูกเจ้าของ ซั่งบ่ดีเก่ากะดอก ทันน้อยให้กาย ทันหลายก็ให้อย่าให้พ้อเด้อ ผู้ที่นั่งฟังเทศน์ฟังธรรมอยู่นี่ก็ได้ อีหล่าอย่าเว้าหลายใหญ่ห่าง จักหน่อยมันสิแดดกล้าว่าอีก ว่าหั่นแม่ก็ว่ามันไหม้ไปแล้วเด้ มันบ่ให้แม่เข้าเฮือน แม่ตากแดดแมบๆ อยู่นี่ โอ้ หมายความว่าอ้ายโสบ่ให้เจ้าเข้าเฮือน แม่เอ้ย เจ้าว่าอ้ายทิโสหั่นล่ะย้านเมีย เออ เจ้าก็บ่คิดว่าข่อยน่ะย้านผัวข่อยเลยติแม่ เอา ฮะ เป็นหยังคือว่าจั่งซั้น เจ้าว่าแต่อ้ายทิโสย้านเมีย เจ้าก็บ่คิดว่าข่อยสิย้านผัวข่อยแน่ติ ย้านเฮ็ดหยัง เขาบ่เป็นปอบตั๋ว อุ้ย ใส่พวกหมู่เจ้าคือว่าสิเอาแม่ไปอยู่นำ ว่าเจ็ดมื้อแล้ว ถามผัวแล้ว สิเอาแม่ไปอยู่นำ คือบ่เห็นเว้าจักคำ ว่าคำนี้คือบ่เห็นเว้าเห็นว่า สาบานต่อหน้าแม่ทั้งสองคน ตั๋วเฮ็ดหยังหล่า กันว่าบ่ได้เฮ็ด ทำบ่ได้ ตั๋วเฮ็ดหยัง ตั๋วผู้เฒ่าทำไม ตั๋วทำไม ตั๋วทำไม ตั๋วเฮ็ดหยัง ตั๋วกูเฮ็ดหยัง อย่าเว้าอยู่หั่น อย่ามาให้สิซอยเลย ฟัง อย่าฟ้าวเข้ามา ที่เหลือบ่ให้กูเข้าไปอีกแล้ว ฟังอยู่หั่น จ้า บ่ไปดอก บ่เข้าดอก บัดนี้ นี่นะ มาลิกาน้อยนะ ห้อยกะสันกันสวานะ พ่อปานท่าสิแตกมาง ยินคำอ้างแม่กล่าววนนะ ย้านสิเกิดเดือดร้อน คือแต่ก่อนย้อนความจนแดนะ แม่สิวนกะมาหา เฮ็ดจั่งใดบ่หวนหัวนะ ฮู้ว่าคุณมารดานั้นอนันต์ตั้งตึกก่อนนะ โพดมาหลายว่ายังยิ่งคะนิ่งพออยู่บ่เศร้านะ แม่เคยสอนบอกเว้าเศร้าคำนั่งจำจอนะ มีทุกบทว่าทุกตอนถ้อยคำเพิ่นสอนไว้นะ เป็นหนทางเจริญยิ่ง เป็นความจริงลูกจำแน่นะ คำว่าพ่อ คำว่าแม่นะ ลูกยังยกขึ้นใส่เกล้าบูชา เขายกถวายนะ คำว่าชั่วเหลือที่หลายนะ แต่เฮียนก็บ่ให้เข้า ได้ไปมาทมคุณละ ยังเทิดทูนไว้เหนือหัว จนชั่ววันชีวาเมียนแดนะ แม่เวียนมาคนลามาลิกาจนถึงที่นะ แต่แม่คิดว่าเบิ่งติ ลูกว่าบ่ถูกต้อง อย่ามาเว้าว่าเล่นของนะ เอาพี่สิถิ่มให้แต่น้อง หลับคอดอกคนเดียวนะ สิเกี่ยวหยังแต่ทางฉัน พี่บ่ขันไฟฉันบ่มีการเดินนะ มาลิกาบ่ขันฮ้องคือกันว่ากับพี่นะ สิเอาดีแต่กำอ้ายสิหมายไปใส่ผู้เดียวเดินนะ แนว ว่าแม่เป็นภาระจนได้เนาะคำเอ้ย แนวกินหมากบ่ได้เคี้ยว ผู้ใดว่าดอกมันแดงนะ แนวกินแกงบ่ทันสด รสเหลือสิหวนหัวนะ ผู้ว่ามารดาไทยหวังอาศัยจังใจต่อนะ สร้างถอนอกะโยมพ่อนะ โตมีสุขว่าอยู่แล้ว แนวนี้จังแม่นของนะ ผู้เป็นพี่หรือว่าน้อง เป็นคนก็ค่อยขอถามนะ ว่าสิงามกะเป็นเลวระวังไปเนาะตอนท้ายนะ อ้ายพาทำน้องต้องถิ่ม พี่ชายวางน้องต้องปล่อยนะ พี่บ่ซอยน้องบ่เลี้ยง สิเปียงเขาว่าดังกันเดินนะ แต่ทางพี่ยังบ่ขันดอกจันจัน น้องกะบ่ว่าขันท่าคือไก่ป่าบ่มีฝูงนะ ลุงสิจาอาสิขานว่าสัวสามก็ตามแล้วนะ แนวที่ดีหันมาเว้า เผยสำเนาเว้ากับแม่นะ ลูกอยากลำลูกอยากแล ย่านฝ่ายผัวข่อยบ่พร้อม บ่ยอมให้แม่อยู่นำนะ อย่าว่าลูกนี่ซ้ำเติมแม่เป็นที่สองนะ แนวว่ามากะของมูลผู้อื่นเขาบ่หันเลี้ยงนะ แนวมันเครื่องกะคือทางผัวพูน อันว่ามูลกะของปูนะ แม่นั้นสิมาอยู่นะ คงเป็นไปบ่ได้แนวข้าข้างระวังใจนะ ลูกหากเว้าบ่ได้เห็นใจแม่ก็คงเห็นนะ เรื่องมันเป็นคือฉันจะอย่าว่าลืมพระคุณแก้วนะ ขึ้นไปสาว่าทางบ้าน ทางเคยมาให้กราบก่อนนะ ลูกบ่ลืมว่าคำสอนนะ คันบ่ตายจังพ้อข่อยคราวหน้าว่าเทื่อหลังแดนะ มันเป็นจังซี่กูบ่หวังสิพ้อดอก ตอนนี้หยุดกะพักยัง ความสั่งแม่ให้ขึ้นกราบ จับนิทานกำลังเห็น ไก่บ่ขันไก่เห็นแล้วนะ โยมผู้ฟังอย่าขันแขวนะ เทศน์ตามแนวเทศน์ตามวางนะ วางกันไปดอกซ้ำนี้ กำลังไก่นะ ไก่บ่ขันแล้วล่ะนะ ยายโย แม่เอ้ย แนวมันเครื่องกะคือทางผัวพุ้น อันว่ามูลกะของปู่ อีกแล้ว แม่นั่นสิมาอยู่คงเป็นไปบ่ได้แนวข้าของกะใจ เป็นหยังจังยากแต่นำลูกนำผัวนำลูกนำเมีย แต่ทั้งนั้นกับทั้งนี้ก็ซ้ำกัน เจ้าสองคนน่ะมาเลย มาริกาเอ้ย แม่หยัง โสรตะก็คือกัน มาริกาก็คือกัน เจ้าสองคนมาซื้อบ่กังกันจักหน่อยนี่ลูก สั่งเป็นไก่ บ่ พี่กับน้องกันน่ะแม่เอ้ย นิสัยมันก็บ่ต่างกันดอก เจ้าบ่ต้องมาเว้า ด่าได้เต็มปากเต็มคำเนาะล่ะ บัดยามใหญ่มาแล้ว เป็นหยัง ใหญ่ห้อย ส่ำแม่แล้ว เว้าบ่ฮู้จักบาปจักบุญเนาะล่ะ บาปบุญเป็นตัวจั่งใด เคยเห็นซะบ่ ก็บ่มีล่ะ บ่เห็นล่ะ บ่มีตน บ่มีโต ลูบเนาะ ลูบทำเนาะล่ะ ข้าวข่อยก็คือสีไว้ให้ถึงถุงปุ๋ยหนึ่ง โอ้ย แต่ปีกายผู้ใดก็สิเฮ็ดหยังมาละอีหล่า ไปจังหันจังเกณฑ์กับ แค่ปีกาย แค่ปีกาย เจ้ากินผู้เดียวมันบ่เบิดได้แม่ บัดเจ้าของเลี้ยงลูกคือบ่จ่งปีกหน้า จังค่อยให้มันกินกัน คือเลี้ยง มันลูกของไผ อย่ามาเปรียบเทียบเด้อ อุ้มหมากัดเอาเด้ บาดนี้ คักหลายกันฮักนี้ จักมาให้หยังไก่ไปก็ยังมาอยู่ หนีเด้อ เบาหวานขึ้นตายแน่แม่ คักละโดนพวกปัดยางเหี่ยวฟอยแล้วตั้งบ้านเผือกเนี้ย โอ้ย ยังบ่ดูหลังบ่ดูหน้า ได้เจอบ่วงดอกยาง โอ้ย ความคิดถึงบ่คิดฮอด ถืกลูกไล่จึงค่อยหลั่งน้ำตา พร้อมจึงลุกขึ้นยืน ทรงตัวลุกขึ้นนั่ง แล้วพายเรือมาฮอดฝั่ง ลูกยันหัวเรือกระโดดดินบ่ถึง ต่ำตาฟังนะ โอ้ แม่เลี้ยงไก่มากโจร เคียงเกียดเงียออกจนขี้เลย บ่มีตัวกัน ย้อนว่าอิ่ม ย้อนว่ามันอิ่มพอแล้ว น้อยนอนแก้วตามองเห็นกัดลอย หมามีหลายคนบ่ย้าน ย้อนหมาฮ้องเฮาบ่เป็น เห็นแล้วละบัดนี้ เมียเลี้ยงไก่บ่มีขัน ก็บาปมันบ่เข็นคุณ แก่ผู้ที่เขารักเพียงเลี้ยง เพียงเท่าใดเฮากะให้ อาศัยปอนกัน สงทางป่าทางดง เพื่อประสงค์ปลูกต้นไม้แต่งเต้ากับเพื่อกิน แม่ยายเอ้ย ทอหมวกตำผ้าสิ้นกะหวังใส่ให้มันสวย ถึงข้าวสวย หนูมากาดสิมีไหมจนเบิดเกลี้ยง เลี้ยงลูกมากะหวังครึ่งยังเป็น โอ้ย ไข่ ได้อวยหัวกระดูกห่างเป็ดละอวยบักอวยขัน บัดนี้ตกกันบัน เดี๋ยว บ้านไปไกลแล้ว โอ้ หมากัดคอเด้ ลูกมาบันคอยอ้อมจนโซบ่มีหยัง กระดูกหนังติดเนื้อ อยากมาแต่บ้านเพียจนแสงตาสั่น ใจตันอ้าปากเฝ้า อ้าปากว่าอยากขอเข้ากับลูกชาย กสาว ปัดพันจากจ่อย บ่ดูข่อยดอกให้ไวหลัง แม่จันทิพย์มาจุกสังมัง ปาด เฒ่าอันนั้นมาเอิ้นข่อยแล้วบาดนี้ ปาด เฒ่าเอ้ย บ่แม่นเจ้าสิมาเอาข่อยไปอยู่นำละติ ลูกบ่เบิ่งบ่แยง มาเอาลูกก่อนเด้อ ข่อยบ่ฟ้าวดอก ย้อยจันจุกสังมัง ปานว่าคังคาคงคักละเนาะ แม่ย้อยจันเด็กนั่งใจพร อ่อนสอนเด้อ ตั้งแต่ตอนยามเช้า บ่มีหยัง ฮอดข้าวปั้นปอง ย้อนว่าความอีตัวฝังกินห่วมลูกน้อยกันเลย จ่อยบ่อิ่มหนำ ความในใจคิดไว้ อยากให้คือตั้งแต่น้อยมันนั่งกินข้าวอยู่ข้างนั้น แม่จังซั่น แม่จังซี่ ลูกจังซั่นจังซี่ มาฮอดมันไล่ข่อยหนี ยายเอ้ย จังว่ามันได้แนวพ่อมันโพด จะเอาไปเลี้ยงซะ ข่อยบ่มักแล้วล่ะ หอมโอ้ย คิดบ่ถึงอีกซ้ำ ว่าสิพลาดอีกคนสอง ที่บ่พบน้องบ่สน แม่จันทิพย์มาได้นั่งสาลาบนไห้ โยมผู้ฟังทั้งค่าย มีไผเป็นคือฉันบ่ มีบ่ยาย ลูกถิ่มแม่ถิ่มพ่อ มีบ่น้อ บ้านสองคอนดอนสวรรค์หมู่นี้ อดลองเว้ากันเบิ่ง มีบ่ นั่น เจ้าอยากอายเพิ่นบ่ เพิ่นว่าบ่มีแถวนี้ เจ้ามาแต่ไส สังบ่อยากอายเพิ่นเทศคำ สังกาเฮ็ดแตกปอกมาเทศ โยมผู้ฟังกูอยู่นี่ ลูกของฉัน ใครคิดว่าเอาเด้อ จังแม่นมันบ่ห่วง มีแต่ไล่กันใส่หัว หายังบ่มีคิดหลุดบ่มีกันทั้งห้อง บ่มีของบ่มีข้าว สิเอาหยังไปเลี้ยงชีพ ยกฟังนั่งอยู่นี่ สงสารข่อยให้ปอนมา โอ้ย หล่า คันบ่ให้แม่อยู่นำอีหลี แม่เมียกันเด้อหล่า ไปโลด เอา ตายไสก็ไปโลด บ่สอนดอก อุตส่าห์มาง้อ อยากให้มันง้อ มันบอกว่าไปโลดซะละคำ สิให้แม่ไปอยู่กับไผ กลับไปอยู่บ้านเก่าพุ้น มาอยู่เฮ็ดหยังอยู่พี้ ฮะ ลาก่อนลูกหลาน เจ้าผู้คอยสม แม่สิกลับบ้าน ไปเกือกต้มอยู่คือ บอกไว้คืนให้นางลา นะ พอเดินทางคนละเส้น ดวงตาแฟนคนละหน่วย อย่าให้พ้อเด้อแม่เด้อ ท่านน้อยกายท่านหลายก็ให้พ้อ คันย่างก็เอาใส่หม่องเดียวโลดแม่ จั่งบ่ปวดขา ซุมนั้นมัน สาธุ สาธุแม่ โอ้ย ให้เจ้าสุขีล้น เด้อ เกี่ยวข้ากันคำแสน ถึงสิจนกระท้อนโอกหกตายกระตำแหลม แม่สิขึ้นไปปอน แม่สิขึ้นไปปอน พระจันตะคอมบอนเก่า ไปตามศีลกว้างโกเฒ่า ไปตายนา บ่ไหว เมื่อแม่จันทิมาได้กลับบ้านเกิดของตนอยู่ไม่นานนัก นางก็ได้ตรอมใจตายที่บ้านคนเดียวก็มีกาละครั้งนั้น บัดนี้ย้อนกล่าวถึงนายสุรตา คุณพ่อคุณแม่ นับตั้งแต่สุรตะได้ไล่พ่อไล่แม่หนีจากบ้านแล้ว อยู่ต่อไปต่อมา พ่อเฒ่ากับเมียได้ยินข่าว ว่าสุรตะนี่เป็นคนอกตัญญูกตเวทิตา แม่มา ตอนแรกสุรตะว่าพ่อเฒ่าแม่เฒ่าสิรังเกียจพ่อแม่เจ้าของ สุดท้ายพ่อเฒ่าแม่เฒ่าเพิ่นเลยเหลียตน เมียก็เหลียตน ย่ากับพ่อแม่ทางฝ่ายเมีย ก็เลยมา บัดนี้เลยมาย้อนกล่าวสุรตะ พ่อเฒ่าแม่เฒ่าและเมียสิไล่สุรตะหนีแม่บัดนี้ สุรตะสิไห้เด้บัดนี้ ห้ามสมพื้นเด้อแม่เด้อ ห้ามสมพื้นเด้อ สุรตะสิไห้จักหน่อย บัดนี้นะ เป็นปางแค่นะ เส้นละกำสำยิง โอ้ย เมื่อได้ฮู้ความจริงนะ เรื่องทั้งหลายที่เกิดขึ้น สะอื้นปากบ่ดังบ่เด่นนมนะ จนว่าโจกสั่งมาง ปานหมากคางดอกกาคง คักละเนาะสุรตา ขอบอวดต่อลืมอย่าง แนวบ่ฟังมีแต่บึนไปหน้า บ่เหลียวหลังกลางสอง โอ้ย ถือความจองอองลืมหลงตัวมืดมัว บ่ไต่ทวนว่าที่ตองเด่นนมเด้อ ถือแต่ความจองอองหลงลืมตัว บ่ไก่ตองตวนที่ มาเป็นเกยเพื่อรวยลำนะ แนวลืมลองแก้วอีเมง โอ้ย เหลียวปานเหลียวกล้วย สวยไหลเด้ออีเหลีย บ่คล้องจองเด้อน้องนะ แนวคนย่างผิดของ ตับสนองดินเตือละ เจ็บขึ้นมาก็เลยเศร้า เหงาละ โสระตาเอ้ย ตกกะมาเคิมคาม ยามเขาเลยนอนใส่หัวแน่นอนนะ ลืมผัวตัวเลยซ้ำกำมองได้มองใหม่ ก่อนแจ้งเลยอย่าค้างคางนะ ทางใดเด้อ โอ้ย สิกินไหม แม่ของมันก็ยังไหล แม่ผู้บังเกิดเกล้า เจ้าของเลี้ยงจนใหญ่มานะ คนบ่ดีสวงจัง สิส่องดอกมองตนนะ ชาติว่าคนนี้ละคน เมียนอยู่ใส่กะคงบุญนะ คนของลูกทั้งห้า คนทั้งอาน้องทั้งสี่ มีหยังน้อยกใส่เก่า แนวเป่าว่าเปียดเปียนนะ อย่ามาเกินอยู่นี่ ราศีตามสิมัวมองเด่นนอนนะ แม่พาของหวังให้ดี ลูกตำส่งก็ลุงเปิด รู้ทั้งหลังรู้ทั้งหน้า คนครูบาอาจารย์หากกันจังมีละ โอ้ย เหลือใจเด้อ พออยากมุดดินแก่นะ ลอดลงไปอยู่ใต้เปื้อน ไปงูเกินพาถนนเด่นนองนะ เสียใจเด้อ โอ้ย แม่แต่มากะยังถือฝ่ายเมียประจันเยินนะ เคยบ่มีพ่อเฒ่า หายบ่สมชายเส้นสา แม่มากะบ่เว้า เอาไปเข้าว่าห่วมเยียน รีบหนีไปมันสิเปื้อน เดินลงเฮือนแต่เพียงลางปัง โอ้ย ล้างผ้าบางบาง พอตุ่มโฮมละ สมหัวใจได้นอ สมโตสัวสานได้ไหมมัง ได้ไหมมัง บัดเมื่อเจ้านะ คิดเห็นเด้อ โอ้ย เขียนเข้าก่อนโพละ เคยอบอุ่นน้ำกันยายเอ้ย แม่กูไปเสียละยาย ข้อยคิดฮอดแม่ข้อยแท้ แม่ข้อยอยู่ไส หมู่เจ้าเห็นแม่ข้อยบ่ แม่จันทิมา ลูกผิดแล้ว ลูกผิดแล้วแม่ ข้อยคิดฮอดแม่ข้อย โอ้ย น้อแม่ละ แล้วคะเนิงมารดาเจ้าเด้อ จะได้สมน้ำหน้าข้อยเด้ ลาก่อนเด้อ พวกพ่อสนแม่สน ผู้มาฟังละลาดไปบ่มีวันกลับ บ่พบพ่อพันพอง โอ้ย พันพ่อแม่นผู้ใดดา โยมผู้ฟังอย่ากาดแขว สั่งในโซหลายเด้อแม่นะ ขอไหว้พรสามต่อ ให้คุณโยมพ่อนั่งอยู่นี่ ให้สุขล้นเป็นสุขคนดา ลาก่อนเด้อ สุรตาได้แต่ให้ สะอื้นก้มหน้าย่างไปนำดินไปนำตา จินจาตาตนพร้อม ได้รับกรรมไกลแล้ว แนวบ่ดีจำไว้แน่นำ โอ้ย ไก่บ่คันจำไว้แน่ แม่นเป็นไก่แต่แม่คันตอบโต้ผู้ใหญ่เลี้ยง ผู้ใหญ่เลี้ยงที่ผ่านมาเด้อ เจ้าเข้าใจไปละนา แม่ป้ายายเลี้ยงไก่บ่มีคันละ อัศจรรย์คือตัวฉัน กะว่าตอบพระคุณท่านเด้อ มาลูกชายหล่ามาให้หลวงพ่อ เออ สาธุ ไฟบุกแคนจังเอา นี่แหละเขาว่าคนฟังเทศน์เป็นแม่ เออ จำไว้แน่นะ จบความพันไว้แน่ แล้วแต่ไผสิบอก หูโกงว่าต่อไปนะ โสรตารับกรรมหนักแล้ว สิลาแล้ว สิลาแล้ว ว่าต่อไปนั่นละนั้นเด้อ สาธาโยม โอ้ย นอนนอน อีหล่าเจ้าสิว่าบ่ อ้าว ลูกชายถืกพ่อเฒ่าแม่เฒ่าไล่หนี ลูกสาวหล่ากะสิถืกพ่อปู่แม่ย่าไล่หนีคือกัน สิได้ย้ายบัดนี้ ลูกซั่วๆ เนาะยายเนาะ เพิ่นว่าลูกสองคนพ่อแม่เลี้ยงได้ บัดลูกสองคนสิมีผู้ใดผู้หนึ่งเลี้ยงพ่อเลี้ยงแม่ได้บ่ อันนี้เพิ่นว่าเป็นปริศนาธรรมเนาะยายเนาะ อย่าให้เฮ็ดตนเฮ็ดตัวคือนายโสรตะกับนางสาวมัลลิกาเด้อ นางสาวมัลลิกากะสิโศกสันลำพันจักหน่อยเนาะยายเนาะ บัดนี้ นี่นะ ตกดอกบอนทอนนะ สิฮู้ตอนปริศนานะ มัลลิกาได้มาของมังมูล อยู่ทั้งพี่นะ เอาจังว่าในตอนนี้ สามีรู้ความจริงเมื่อทุกสิ่งนะ มัลลิกาว่าเป็นหญิงที่สามันกะสัวอาสามองหา ข้ากะบ่ควรนะ พอเขารู้ว่าครบถ้วนบ่ควรค่าว่าแนวใดนะ ให้อาศัยได้มีโศกผัดลาวา ลืมสกุลซ้ำแดนะ จำให้หนีว่าไกลหน้า อย่าเอามาไว้เป็นคู่นะ ปู่ให้ผัวว่าไล่ซ้ำทั้งจำให้ว่าหังนี้นะ บ่คิดเห็นตั้งแต่กี้มีสุขอยู่เลยนอนเตียงนะ เคยห่วมเฮียงว่าเคียงหมอน บ่คิดทางเสี้ยวไว้นะ เอาใจของนางนั้นแสนเศร้า คิดเห็นความของแม่สร้างนะ คิดเห็นแต่ว่าเข้าหลังแดนะ ได้สัญญากับแม่ไว้ ตอนสิได้จากแม่มา ดบ่กล้ายอมรับให้อาศัยนะ ถือว่าตัวไผมันบ่มันต้องคือคำเว้านะ คิดเห็นความแม่ใหญ่เฒ่า ตอนเล่าจาแล้วเอิ้นสั่งนะ เฮาโลดบ่ว่าเหลียวหลังแลนะ หันไปดูอีกซ้ำบัดกำ ต้องจางหำฮอนนะ นี่ล่ะเนาะกะเพิ่นว่านะ ผลสะท้อนบ่อนอยู่ดอกรอดอนนะ โตเป็นคนกระทำผิดคิดบ่เห็นพระคุณแก้วนะ แนวว่ามีสุขยิ่งลืมความจริงว่า โตนั้นตระกูลต่ำนะ คุณพ่อแม่บ่คิดนำ จำให้หนีว่าห่างหน้าแลจา เว้าบ่แม่นของนะ ลูกทำบ่ถูกต้องตามฮีตประเพณี มีบ่นอกะคุณโยมที่นั่งฟังอยู่แถวนี้นะ คงบ่มีดอกนอท่านซุมลูกหลานของพ่อใหญ่นะ แม่มาหาผัดขับไล่นะ เฮ็ดคือฉันในมื้อนี้ อับปีแท้ลูกหลายคนนะ อ้าว แฮ่งเว้าไปผัดแฮ่งวนคุณของแม่ขนาดนั้นนะ สำหรับมาริกาบ่ได้แทนพระคุณท่านแดนะ ขานลงเฮือนเดินปิดหน้าผ้าคาคิงบ่ตุ้มห่มนะ คิดไปมาจั่งแม่นสมหลายเดนะ จั่งแม่ละสมนำหน้าแนวเป็นบ้าตั้งแต่ตอนนะ ได้มาอยู่โกโกสะใภ้ใหญ่ของคนรวย บาดมาซวยบาดตกอับบ่ นักคุณที่เพียรเลี้ยงแดนะ เสียงบ่มีหมดยำโกง โสรตาพี่ชายเอ้ย เจ้าสิฮู้จักบ่นะ มาริกากับผู้น้องบ่มีหม่องสิเพิ่งพามนะ เออ อยู่บ่ได้ดอกแม่ป้า ขอบอายหมู่ดอกฝูงชนละ คนบ่ดีว่าคือฉันแม่นอยู่ไปกะสุนคานะ ฉันสิขอลาแล้ว ไปตามแนวไปตามวางนะ ย่างไปตามว่าหนทางของตัวเองสิก่อไว้ไปหา ไทยแม่เจ้าของนะ บอกแน่เด้อกะพี่น้อง ไผเจอแม่จันทิมา บอกว่าฉันตามหาเพื่อตอบแทนพระคุณท่านแดนะ บ้านเก่าไปมาแล้ว บ่เห็นแววแก้วอีแม่นะ โยมผู้ใดเห็นเล่าแน่นะ แม่ยายจันผู้เฒ่าเฒ่าเล่า ไปเทวาที่ใดนะ มาริกาบอกบ่ได้ ให้เป็นไก่บ่มีคันแดนะ ฉันอยากขอว่าแทนคุณแล เทิดทูนผู้เพียรเลี้ยงแดนะ เสียงบ่มีสิขันจอว่า โอโนอีแม่ยานะ เพิ่นเลี้ยงไก่ไว้นา ตัวคันธามนะ หากบ่มีแล้วละนะ นะ ศรัทธาโยม ข้อสุนทรธรรมอันล้ำค่า คำสอนศาสดาเพิ่นว่ามาจั่งซี้ บ่หนีเลี้ยวฮีตคอง ย่าเลี้ยงไก่บ่มีตกขันละพี่น้อง เป็นเนื้อเรื่องปริศนา คำว่าขันนี่บ่แม่นขันคือไก่กาสัตว์สาว่าสิ่งเขาขัน คำว่าขันขันนี่คือลูกบ่ขันอาสาเลี้ยงแม่ บ่รับ บ่เลี้ยง บ่เอา บ่ขันอาสาเลี้ยง นี่เป็นปริศนาธรรม เทศนาเรื่องย่าเลี้ยงไก่บ่มีตกขัน มื้อนี้พวกลูกพวกหลานคณะเทศน์บ้านสองคอน นครสวรรค์ของพวกเฮาได้แสดงธรรมมาแล้ว ถ้าผิดพลาดประการใด ถ้าบ่อยู่ในสมณะสารูปบ่อนหม่องใดก็ขออโหสิกรรม อย่าให้เป็นบาปเป็นกรรมทั้งผู้เทศน์และผู้ฟัง มื้อนี้ได้แสดงพระธรรมเทศนานิทานเรื่องย่าเลี้ยงไก่บ่มีตกขัน เป็นทำนองสรพัญญกถาโคตสัพพมณิกา ได้จบลงแล้ว ขอให้คุณญาติคุณโยม ผู้ที่นั่งฟังเทศน์อยู่นี่ หรือฟังอยู่ทางบ้าน บ่ว่าสิเป็นทางใดก็ตามซ่าง ขอให้ผู้ญาติผู้โยม ขอให้ญาติพี่น้องทั้งหลายทุกผู้ทุกคนจงมีอายุวรรณะสุขะพละ ปฏิภาณธนสารสมบัติ ขอให้มีแต่ความสุข อย่าได้มีความทุกข์ นิพพานะปัจจโยโหตุ สาธุ ขอให้มาสาธุการก่อน ของอีแม่ทวินนี่สององค์ ถวายสององค์ เอามาสาธุการก่อนแม่ครับเดี๋ยว สาธุ พุทธสุโพธิตา สาธุ ความตรัสรู้ดีจริงของพระพุทธเจ้า สาธุ ธรรมสุธรรมตา สาธุ ความธรรมดีจริงของพระธรรม สาธุ สังฆสุปฏิปติ สาธุ ความปฏิบัติดีจริงของพระสงฆ์ อโหธัมโม อโหพุทโธ พระพุทธเจ้าน่าอัศจรรย์จริง อโหธัมโม พระธรรมเจ้าน่าอัศจรรย์จริง อโหสังโฆ พระสงฆ์เจ้าน่าอัศจรรย์จริง อหัง พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณังคโต ข้าพเจ้าถึงแล้ว ซึ่งพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า ว่าเป็นพึ่งระลึกถึง อุบาสกตัง เทเสสิง ภิกขุสังฆัสสะ สัมมุขา ข้าพเจ้าขอแสดงตน ว่าเป็นอุบาสก ในที่จำเพาะหน้าพระภิกษุสงฆ์ เอตังเม สรณัง เขมัง เอตัง สรณมุตตมัง พระรัตนตรัยนี้ เป็นที่พึ่งของข้าพเจ้าอันเกษม พระรัตนตรัยนี้ เป็นที่พึ่งอันสูงสุด เอตัง สรณมาคัมมะ สัมพะทุกขา ปะมุจจเย พระอาศัยพระรัตนตรัยนี้ เป็นที่พึ่ง ข้าพเจ้าพึงพ้นจากทุกข์ทั้งปวง ยะถาพลังจรยาหัง สัมมาสัมพุทธัสสะสนัง ข้าพเจ้าจักประพฤติ ซึ่งพระธรรมคำสั่งสอน ของพระสัมมาสัมพุทธเจ้า โดยสมควรแก่กำลัง ทุกขานิสสรณัสเสวะ พระอัสสังอนาคเต ข้าพเจ้าพึงมีส่วนแห่งพระนิพพาน อันเป็นที่ยกตนออกจากทุกข์ในอนาคตกาล เบื้องหน้านู้นเทอญ สาธุ พ่อมากล่าวคำถวายทาน อีพ่อ อีพ่อเงินก็ได้นี่ เอาอีพ่อได้มาถวายทาน อีพ่อมากล่าวคำถวายทานเด้อแม่ ได้ยินบ่ ผู้ใด